การภาวนามันบ่ยากดอก การสิฮู้ภาวะ ภาวะ คำว่าภาวะก็คือภพนั่นแหละ การสิรู้ภพของเจ้าของเองก็ต้องอาศัยการภาวนา มันเป็นคำกว้างๆ เลย คำว่าภาวนานี่ ฮู้สัมมาฮู้มิจฉาจั่งซี้ มันเป็นคำกว้างๆ เด้อ มันบ่แม่นคำแคบๆ ปานใด แล้วเฮามารวบรวมเอาง่ายๆ ว่าการภาวนาบ่เป็นของยากดอก ให้พยายามสังเกตความรู้สึกของเจ้าของเองว่าเฮามีความพอใจและบ่พอใจเกิดขึ้นหรือยังเด้อ คืออารมณ์นะ ตราบใดที่มีอารมณ์ ภพก็เกิดขึ้นยามนั้นเลย อารมณ์นี่พอใจกับบ่พอใจสองอย่างแหละคน แต่ความบ่มีอารมณ์นี่ คืออุเบกขานี่ มันหาคำเว้ามาเปรียบเทียบยาก ก็เลยต้องเอาคำที่มันเกิดขึ้นสัมผัส รู้สึกได้ โดยความรู้สึกได้ทางใจนั่นล่ะ คืออารมณ์พอใจกับบ่พอใจสองอย่างมันเปรียบได้ แต่ว่าตัวหาที่เปรียบบ่ได้ก็คืออุเบกขา มันหาอารมณ์บ่ได้อันพวกนั้น แล้วก็ภาวนาบ่ยากดอก ให้พวกเฮานั่น หาที่อยู่ของใจเฮาให้ได้ หาที่อยู่ของใจก็บ่เข้าใจอีกละ จักแม่นหยังเป็นใจเนาะ ให้ทำความรู้สึกอยู่ในระหว่างกลางหน้าผากนั่นเอง อย่าหนีจากนี่ อย่าหนีจากความรู้สึกอันนี้ ผู้ใดเฮ็ดได้ 5 นาที ภพก็บ่เกิด 5 นาทีนั่นแหละ 10 นาที 20 นาที ชั่วโมง 2 ชั่วโมง ภพก็บ่เกิดตามเวลาที่เจ้าของเฮ็ดได้นั่นแหละ แต่ที่สรุปรวมลงได้ บางทีมันก็บ่แม่นว่าอยู่ได้ในความรู้สึกนี้ได้ตลอด ความรู้สึกนี่นิ่มๆ นวลๆ ระหว่างกลางหน้าผากนะ บางทีมันหายไปก็มี แต่ว่าโดยที่มันหายไป เฮาก็ฮู้อยู่ว่ามันหายไป อารมณ์บ่มี คำว่าอารมณ์นั่น นั่นแหละเป็นตัวภพ พอใจกับไม่พอใจนั่นน่ะ แม้นมันสิหายไป มันก็รู้ มันก็ว่างจั่งซั้นอยู่ของมันคือเก่า แต่ว่าเริ่มจุดแรกที่เฮาพากันฝึกหัดปฏิบัติอยู่นี่ ก็ต้องหาเรือนแห่งใจ เรือนแห่งใจ ที่รองรับความรู้สึกอันเป็นอุเบกขา อันนี้ ที่ว่านิ่มๆ นวลๆ นิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผาก หรือเย็นเข้าไปในกระดานหน้าผาก หัวกะโหลก กระดูก กระดานหน้าผากพุ้นละ เว้ามันชัดเจน มันเย็นเข้าไปในหั่น นี่แหละ ปัสสัทธิ เกิดความสงบเย็นดับลงไปในหั่นล่ะ ดับหยัง มันดับความคิดแล้วเด้ ถ้าผู้ใดทำความรู้สึกอยู่หม่องนี้ได้ ความคิดมันก็บ่เกิดเด้ เฮ็ดให้บ่อย ทำให้มาก เดี๋ยวมันก็ชิน ถ้ามันชินแล้ว แม้ความรู้สึก แม้นลม แม้นอิหยังบ่มีก็ซ่าง บ่มีการเพ่งอยู่ด้วยซ้ำไป บ่มีญาณอีกด้วยซ้ำไป บ่มีฌาน บ่มีญาณ บ่มีหยัง บ่มีความรู้รวม ว่าง จักว่า นั่นแหละ กว่าสิถึงจุดนั้น มันลัดเอาโพดเนาะ มันว่าง ว่างนี่บ่มีหยัง ทั้งๆ ที่มีอยู่ เห็นอยู่นั่นแหละ คำว่ามีอยู่คือมีรูปร่างลักษณะท่าทาง มีเสียงนั่นเสียงนี่ ได้ยินเสียง ได้ยินกลิ่น ได้ดมกลิ่นนั่นนี่คือกันนั่นแหละ แต่ว่าบ่มีความรู้สึกใดๆ ในความพอใจและบ่พอใจ แล้วจั่งว่าเฮาฝึกเอาง่ายๆ นี่แหละ อย่าไปเฮ็ดยากหลาย ก็คือเว้าเรื่องอันหลักการ คือโพชฌงค์ 7 จั่งซี้ คือเว้าเมื่อคืนนี่ ยังพากันงงอยู่เนาะ แต่ว่าก็ต้องเว้านั่นแหละ เป็นเครื่องประกอบ เฮาก็ถิ่มหลักตัวนั้นบ่ได้คือกัน หลักคำสอนเพิ่น เพิ่นว่าสติเนี่ย สติ เฮาสิเอาไว้ไส สติแปลว่านึก แปลว่าคิดถึง แปลว่าคิดฮอด ระลึกนึกถึง เฮาสิคิดถึงตัวใดบัดนี้ ลมหายใจ เมื่อเฮาคิดถึงลมหายใจได้แล้ว เพิ่นเลยว่าเอาสติ คือความรู้สึก ลมเข้า ลมออก ที่นี่ก็ประคองความเพียร นี่คือความเพียรพยายามประคองให้มันอยู่จุดนี้ได้ ลมเข้าลมออกแล้ว ปีติก็เกิด นี่แหละปีติก็เลย เอามันมาไว้หม่องนี้ ปีติก็เกิด เป็นความรู้สึกอันหนึ่งที่เป็นเครื่องอยู่ เป็นเรือนแห่งใจของเฮาเอง แล้วปีติเกิดแล้วปัสสัทธิก็เกิด ความสงบตัวนี้ลึกกว่า เห็นบ่ ปัสสัทธิตัวนี้ลึกกว่า ที่ว่ามันสิเย็นเข้าไปในกระดานหน้าผากดอกนะ นี่ตัวนี้ลึกเข้าไปอีก เรียกว่าถ้ามันอยู่ตัวนี้ได้แล้ว สมาธิมันก็เกิด จิตตั้งมั่นในความสงบ ถ้ามันอยู่ตัวนี้ได้มันก็สงบล่ะ เว้าแล้วรวบรวมแล้วมันเป็นตัวเดียวกันนั่นแหละ เพียงแต่ว่าอธิบายขยายความในการทำงาน ในความเป็นไปของมัน ในความทำงาน ในความเป็นไป ว่ามันเป็นแบบนี้ แล้วก็มันมารวมอยู่จุดเดียว คือนิ่มๆ นวลๆ นี่เอง เนี่ย อยู่หม่องนี้นะ อยู่นี่เอง ถ้ามันอยู่หม่องนี้ได้แล้ว มันก็บ่คิดพุ้นคิดพี้ดอก ผู้ใดเฮ็ดได้แล้วก็สังเกตเอาตั๊ว บ่คิดพุ้นบ่คิดพี้ มันก็เลยเป็นผู้มีสติรู้อยู่นะ สติรู้อยู่ รู้ใด รู้อยู่นี่แหละ บ่มีความคิดปรุงแต่งในเรื่องนั้นเรื่องนี้ ถ้าปรุงแต่งไปมันบ่มีเด้ อันนี้บ่เกิด ความรู้สึกอยู่ระหว่างกลางหน้าผากนี่สิบ่เกิดนะ มันก็เป็นสมาธิของมันแล้ว จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา นี่ อุเบกขานี่หมายเอาอารมณ์เลย อารมณ์ความพอใจกับความบ่พอใจก็บ่มีบ่เกิดแล้ว คำว่าอุเบกขาเนี่ยเป็นผลของหกอย่างที่เฮาเฮ็ดมาแล้ว นั่นแหละจั่งว่าสติ นึกถึงหยัง นึกถึงลมหายใจ ทำความรู้สึกอยู่กับลมหายใจ วิริยะประคองไว้ ปีติเกิดนะ ปีติเกิด เมื่อปีติเกิด ปัสสัทธิเกิด ปัสสัทธิความลึกเข้าไปในนี้ละ สงบที่นิ่งกว่า เนียนกว่าปีติตัวนั้นไปอีกนะ เนียนกว่าอีก มันบ่มีความคิดอิหยังขึ้นมาปรุงแต่งมันได้นะ เฮาอยู่จั่งซี้ มันก็เป็นสมาธิล่ะ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา อุเบกขานี่เป็นผลของหกอย่างที่เฮ็ดมาแล้ว เลยเว้าเรียงลำดับของหลักสูตรซื่อๆ ดอกอันนี้ ที่จริงความเฮ็ด เฮ็ดบ่ได้ยากดอก เหลือบตาลงเบิ่งปลายจมูกตัวเอง มันเห็นต้องมองอยู่น้อยๆ ดอก มันเห็นลางๆ สูดลมหายใจเข้า ออก เข้า ออก เข้า ออก อาการนิ่มนวลก็แล่นขึ้นระหว่างสันจมูกเฮา แล้วก็ไปดักอยู่ระหว่างกลางคิ้วซะก่อน บัดนี้เฮาอาศัยพลังลม เอาลมนี่สูดขึ้น มันสิเย็นลึกขึ้นไปเทิงระหว่างกลางหน้าผากเอง เมื่อมันลึกขึ้นไปกลางหน้าผากแล้ว ทำความรู้สึกอยู่กับสิ่งนั้นนะ ก็เป็นสมาธิ คำว่าอุเบกขาก็หาอารมณ์ไปเกลียดคนนั้นฮักคนนี้บ่ได้แล้ว บ่มีแล้ว เพราะว่ามันบ่คิด มันบ่คิดแล้ว มันอยู่นี่ ฉะนั้นทุกสิ่งทุกอย่างที่มันเกิดอารมณ์ความรู้สึกจากการได้ยินได้ฟังได้ฮู้ได้เห็นเรื่องนั้นเรื่องนี้เนี่ย ก็ความคิดนั่นแหละ ความคิดมันสิคิดพิจารณาหาเหตุผล เหตุผลก็คืออยากได้ดังใจนั่นแหละ ตัวเดียวนั่นแหละ เหตุผลมัน ความอยากได้ดังใจตัวเดียว ความพอใจนั่นแหละ ความยินดีตัวเดียวนั่นแหละ หรือราคะ ภาษาบาลีว่าราคะ ความพอใจตัวเดียว ถ้ามันบ่มีความคิดแล้ว เพราะเฮาหยุดการคิดด้วยการเอามาอยู่นี่แล้ว หยุดความคิด เอามาไว้นี่แล้ว ความรู้สึกมันก็เกิดบ่ได้ เมื่อบ่มีความรู้สึกในภายในนี่ คำว่าความรู้สึกบ่แม่นความรู้สึกกายเด้ ความรู้สึกใจ พอใจกับบ่พอใจมันบ่ปรุงแต่งขึ้นไปแล้วเนี่ย มันก็ดับแล้ว อุเบกขาก็เป็นผลของที่เฮ็ดมาเมื่อกี้นี่เอง จั่งว่าเว้าง่ายๆ เฮ็ดง่ายๆ อย่าเฮ็ดยากหลาย ถ้าผู้ใดประคองตัวเองได้อยู่ในนี่เนี่ย ตัวนี้สิเป็นตัวกลั่นกรอง ในตัวกลั่นกรองความรู้สึกว่าพอใจผู้นั้น บ่พอใจผู้นั้น ตัวนี้ ถ้าเฮาคิดออกปั๊บ ตัวนี้ก็หายคือกัน ตัวนี้ก็หายนี่ ความรู้สึกในกระดานหน้าผากนี่ก็หายไป เมื่อมันหายไปแล้วก็ฟ้าวรีบกลับคืนมา นั่นแหละจั่งว่าให้เฮาเป็นผู้มีสติ สติเพิ่นจึงว่าสำคัญสุด ดึงขึ้นมา เอามันหายไปแล้วตัวนี่ นี่รู้สึกโตแล้วนี่ หายปั๊บขึ้นมา ก็มานี่แหละ ก็มาเฮ็ดนิ่มนวลอยู่หม่องเก่านี่ ลึกๆ อยู่ในกระดานหน้าผากนี่โลด นั่นแหละเพิ่นว่าคำว่าสตินี่ มันคลุม มันกว้าง มันมารวมอยู่ตั้งแต่สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว ก็มารวมอยู่ในสติแล้ว มารวมเป็นสัมมาสติ ส่วนสัมมาสมาธิเป็นผลของเจ็ดอย่างนั่นแล้ว มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตาม เนี่ย แล้วคำว่าสัมมาสตินี่จึงมาหยุดอยู่นี่แล้วก็สัมมาสมาธิ สมาธิแปลว่าจิตตั้งมั่นในความสงบ อันหาประมาณไม่ได้ด้วยอุเบกขา คำว่าประมาณบ่ได้คือสงบตลอดแหม บ่คิดปรุงแต่งแสวงหาได้ดีมีเป็นอิหยังนะ แล้วเอิ้นว่าหาประมาณบ่ได้ มันเลยเป็นอยู่จั่งซั้นของมัน คือบ่มีอารมณ์เกิดขึ้นได้นั่นเอง จึงว่าอุเบกขาเนี่ย มรรคทั้งเบิดนี่ มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตามมัน ตัวนี้เป็นผลของมันแล้ว คือกันนั่นแหละครับ บารมี 10 บารมี 10 ตั้งแต่ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนถึงที่สุดเพื่อหยังอีก ก็อุเบกขานี่ ผลมันแหละ อุเบกขานี่เป็นผล บารมี 9 อันตัวที่ 10 นี่เป็นผล โพชฌงค์ 7 โพชฌงค์ 6 อุเบกขาตัวนี้ก็มาเป็นผลนะ ก็ไปจั่งซั้นน่ะ หรือสิทรงพรหมวิหารอิหยังก็แล้วแต่ เมตตา กรุณา มุทิตา ในเมตตา ในกรุณา ในมุทิตา ผลของมันก็คือเป็นอุเบกขาเนี่ย มันก็มาลงหม่องเก่านิดหนึ่ง เฮ็ดจั่งใดเฮาสิวางอารมณ์ความรู้สึกของความพอใจและไม่พอใจได้ เนี่ย เฮาจึงมีวิธีการฝึก ให้ไปอยู่นี่แหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่อยมาก ชิน เมื่อมันชินแล้ว มันบ่มีฮอดความรู้สึกทางข้างกายก็บ่มีซะด้วยซ้ำไป บ่มีฮอดการเพ่งอยู่ในฌานนี่ บ่มีฮอดญาณอีก รู้จักบ่ล่ะ บ่มีญาณ มันว่าง มันว่างแล้ว เว้าลึกล้ำเดี๋ยวงงอีกเนาะ งงบ่ พ่อใหญ่ครูนั่น เถียงกันกับเมียมาสุดทาง ยังอยากเอาชนะกันอยู่เด้ ผัวกับเมียมันสอนกันบ่ได้เด้อ มันเป็นจั่งซั้น คือพ่อแม่ลูกนั่นแหละ มันสอนกันบ่ได้ ผัวกับเมียหมู่นี่คือกัน ให้ผู้อื่นสอนเอา เป็นจั่งซั้น แต่ว่าไคแน่ เวลาใดเจ้าโกรธเกลียดเคียดแค้นแสนชิงชัง หวังเอาชนะเนาะ ถือเอาความแพ้หรือความชนะโดยเหตุผลเจ้าของถูก เวลานั้นเจ้ากำลังอยู่ในนรก สิบอกให้เด้อ เนี่ย นั่นแหละภพเกิดขึ้นเพราะความรู้สึก รู้สึกที่บ่พอใจอย่างใหญ่ คำตอบนี่บ่ตรงกับไอ้ที่เจ้าของยึดไว้ จักก็ เวลาคุยกัน ที่จริงมันมีคำตอบไว้เจ้าของแล้วแหละ แต่ว่าอยากให้ผู้อื่นมาเห็นด้วยเนาะ แต่เห็นด้วยแล้ว ดีว่ะ นั่น เห็นบ่ล่ะ มันไปหั่นเด้ ก็ยังเอาอยู่ นั่นแหละ ปฏิบัติบ่ได้ปฏิบัติเพื่อสิเอาเด้ ปฏิบัติเพื่อสิวาง บ่แม่นปฏิบัติเพื่อสิรู้ทั้งเบิด แต่ว่ายังยึดทั้งเบิดที่รู้เด้ บ่แม่นแนวนี้เด้ มันต้องวางทั้งเบิดเด้ วางเบิด อันใดที่เป็นประโยชน์ได้ ดึงมาใช้ซื่อๆ เด้ อันความรู้ทั้งว่าน่ะ ความรู้บ่ว่าสิเป็นหลักการ บ่ว่าสิเป็นประสบการณ์ที่นำออกมาแจกแจงให้ฟังจั่งซี้ เพื่อสิให้บุคคลผู้นั้นวางในความยึดมั่นถือมั่นเด้ แม้แต่พระนิพพานมันก็ยังวางเด้ รู้จักบ่ล่ะ มันบ่เอาเด้ มันบ่ได้อยากไปจักเม็ด บุญนี่ก็บ่อยากได้ พระนิพพานก็บ่อยากไป รู้จักบ่ล่ะ ขนาดนั้นแหละ บ่ต้องไป ดับความยินดีพอใจได้อยู่แล้ว มันก็จบของมันเองเนาะ มันบ่แม่นสวรรค์วิมาน มันบ่เป็นบ้านเป็นเรือนเจอเธอเลยอยู่เด้ เอาตัวนี้ให้มันได้ก่อนนะ ดับความรู้สึกในความยินดีพอใจให้มันได้ซะก่อน บ่ต้องพอใจหยังจักอย่าง แต่ว่าบ่แม่นเครียด เข้าใจบ่ล่ะ มันว่าง มันบ่มีผู้ใดอธิบายความว่างได้ดอก เอาอธิบายอากาศให้ฟังดู เอา ผู้ใดเป็นด็อกเตอร์เนาะ เป็นวอไปเลยแล้ว เป็นรูปร่างลักษณะแบบนั้นแบบนี้ เอา ผู้ใดอธิบายนี่อากาศ มันมีอยู่ แต่ว่ามันก็หุ้มอยู่ในทุกสิ่งทุกอย่างนั่นแหละเนาะ ที่ว่าบ่มีก็บ่ได้ ก็จั่งซั้นแหล้ว นั่นแหละ จั่งว่าที่เพิ่นว่าสักแต่ว่า สักแต่ว่านี่ เนี่ย คำว่าสักแต่ว่า สักแต่ว่าเห็น แล้วก็แล้ว อย่าคิดติ ถ้ายายจ่อยจั่งซี้ มีสมองจั่งซี้ ถ้าคิดไปจั่งซี้ มันมีอารมณ์อยู่บ่ ถ้าผู้คิดจริงโดยเจตนา ก็มีอารมณ์พอใจบ่พอใจเนาะ อันนี้บ่ได้มีความคิดอิหยังเด้นี่ ด่าไปซื่อๆ เด้ สารพัดแต่สิว่าเด้ เนาะ จั่งซั้นแหล้ว ถ้ามีสมองขึ้นมายามใดก็แสดงว่าไปเกิด จักว่าล่ะ มีสมอง มีปัญญา มีปัญญาคืออยากต่อสู้เด้ อยากชนะเขา อยาก ถ้าอยากชนะยามใดก็ไปนรกพุ้นล่ะ ถ้าอยากชนะ จักว่าล่ะ มันสิหาเหตุผลมาหักล้างความนั่นความนี่ เพื่อสิให้เขาย่องว่าของว่าดี จักว่าล่ะ ว่าดีว่าถูก จั่งซั้นแหละ บ่ต้องไปมีปัญญา แต่มีปัญญาหลายมันไปเกิดเนาะ บ่ต้องรู้หยังจักอย่างหนึ่ง เนี่ย มันก็ระงับอยู่ในเจ้าของเอง มันก็จบอยู่ในนี่เอง แล้วทั้งว่าเฮามาอยู่นี่ เฮามาควบคุมเจ้าของเด้ บ่มีกฎ บ่มีระเบียบอยู่นี่ เป็นไปโดยธรรมชาติ แล้วคนทุกคนบ่ต้องการให้ผู้ใดมาเป็นหัวหน้าดอก บ่ต้องการให้ผู้ใดมาเป็นหัวหน้า บ่ต้องการผู้ใดมาบังคับเจ้าของดอก ฉะนั้นคำว่าธรรมะของเฮานี่ เป็นไปให้มันเป็นโดยอิสระ เป็นตถะซะ ให้มันเป็นไปโดยของมันเอง บ่ทันได้ตา อยากว่าเป็นตถะซื่อๆ ให้เป็นไปของมันเองเช่นนั้น โดยเอาเจ้าของเองบังคับเจ้าของเองเด้ ผู้ใดก็มาโดยศรัทธา ศรัทธาก็ศรัทธาแนวทางการปฏิบัติของเจ้าของเด้อ ศรัทธาว่าแนวทางนี้เฮาสามารถเฮ็ดได้ แล้วเฮาก็มั่นใจว่า เฮาสิเฮ็ดได้ เมื่อถึงที่สุดแห่งทุกข์ของเฮาได้แน่ เมื่อธรรมวิจยะเลือกเป็นธรรมว่า เฮาเฮ็ดได้เว้ย ก็บังคับเจ้าของเอง เข้าใจว่าล่ะ ให้บังคับเจ้าของเอง นี่ละโพชฌงค์เจ็ดก็เลย สติระลึกได้ดีแล้ว สิระลึกหยังก็แล้วแต่ ธรรมวิจยะเลือกเฟ้น เลือกเฟ้น สรรหา เลือกเอา สิเฮ็ดเอาวงใด บัดนี้ก็มีความเพียร เนี่ย ประกอบความเพียรที่เจ้าของเลือกเฟ้นไว้แล้วนั่นแหละ ถ้ามันลงโตกันแล้วปุ๊บ ปีติมันก็เกิด เนี่ย เมื่อปีติมันเกิดแล้ว ความสงบเย็นลึกเข้าไปภายในจิตใจ ในความรู้สึกนี่ ก็ปัสสัทธิมันก็เกิด เมื่อตัวนี้เกิดแล้ว สมาธิมันก็เป็นของมันเองเนี่ย เพราะว่ามีสิ่งนี้ เพราะสิ่งนี้มี สิ่งนี้จึงมี มันก็มีแบบนี้แหละ อิมัสมิง สติ อิทัง โหติ มันก็มีอันนี้แหละ มันก็ไหลมาสู่กัน จนถึงที่สุดแห่งความบ่มีคืออุเบกขาซั่นตั๊ว เนี่ย มันก็ไหลไปหั่นของมันเอง นั่นแหละ บ่แม่นแต่เฮาสิไปท่องเอา อิมัสมิง สติ อิทัง โหติ เนาะ พี้ เบิ่งความรู้สึกเจ้าของพี้ ตัวแท้มัน อันนั้นเป็นหลักสูตรนะ นั่นแหละ จั่งว่าให้แต่ละคนน่ะบังคับเจ้าของเองเด้ ให้บังคับเจ้าของ เฮามาหยังเนี่ย มาเพื่อสิละ บ่แม่นมาเพื่อสิเอาเด้ ละหยัง ละอารมณ์นั่นแหละ เฮ็ดจั่งใดวิธีสิละอารมณ์ได้ ตราบใดที่เฮามีอารมณ์นะ ตราบนั้นภพเกิดขึ้นตลอด จะบอกให้เด้อ เอาง่ายๆ นี่นะ พอใจกับบ่พอใจนี่นะ ผู้ใดก็สูนเป็นตั๊วเดียวนี่เนาะ สิบอกหยังยากแท้ โดยเฉพาะผัวกับเมียสูนให้กัน มันบ่แม่นสูนอีหลีดอก บ่แม่นซังกันอีหลีดอก อารมณ์มันซื่อๆ เนาะ แต่ซังอีหลีปากันโลดวะ เนาะ หนีไผหนีมันโลด เอาแม แม่นซั่นแล้ว แต่ซังอีหลีผูกคอตายให้กันเบิ่งโลด ก็แม่นซั่นตั๊ว บ่กล้าซังอีหลีดอก ซังหยัง ซังมันบ่เห็นด้วยนำกู จักว่าล่ะ กูก็เลยสูนหนีเท่านี้หนึ่งเด้ นี่พลิกไปพลิกมาอยู่ในนี่ วนอยู่ในวัฏฏะ วัฏฏะสังขาร จักว่า วัฏฏะแปลว่าวนเวียน สังขารแปลว่าความคิดนี่ เนี่ย วนเวียนอยู่ในความคิดเห็นเนี่ย เอาความเห็นเจ้าของเป็นใหญ่นั่นเอง นั่นแหละ แต่เฮา อุปปาทิตวา นิรุชฌันติ ความเข้าไปสงบระงับดับความคิดนั่นน่ะ มันก็ดับเบิดซั่นตั๊ว เตสัง วูปสโม สุโข ซั่นตั๊วเนาะ อนิจจา วัตต สังขารา อนิจจามันบ่เที่ยง วัตตะคือสังขารานี่ ความคิดทั้งหลายบ่เที่ยงเด้ หมุนเวียนไปเวียนมาอยู่จั่งซั้นนั่น อุปปาทิตวา นิรุชฌันติ นี่ เห็นบ่ บัดนี้ เฮาควรเข้าไปสงบระงับเด้ เตสัง วูปสโม สุโข ตั๊ว สงบระงับความคิดนี่เด้ บ่แม่นหยังเด้ ที่สุดแล้วก็ดี อุเบกขามันก็ต้องบ่มีความคิดแหมเนาะ มันก็ไปลงหม่องเดียวนั่นแหละ อิหยังมันก็ไปลงหม่องหั่นแหละ แต่ว่าอสังขตธรรมเนี่ย ก็บ่มีความคิด สิ้นคิด ถ้าผู้ใดอยากรู้จักสิ้นคิดแท้ ไปหาหลวงตาสินเด้อ พุ้นพระสิ้นคิด บ่น้ำพระอินทร์พุ้น บ่ใส่แข้วจักเทื่อ หัวแฮ่ๆๆ อยู่หั่นแหละ พอไปใส่เดี๋ยวละแข้วเลย อนุเคราะห์เขาแน่ก็บ่ได้ มีผู้ถามใส่ให้เพิ่นอยู่ดอก เพิ่นยังเอาไว้เป็นเอกลักษณ์ นั่นแหละ อยากรู้จักพระ อยากรู้จักสิ้นคิดแท้ ไปหาหลวงตาสิ้นคิด นั่นล่ะ เอา พอละ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตัง ทีฆายุโก หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง วิภัชชิโต เอตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนัง อะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัทธา พุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา ส สัทธาธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัทธาสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต สาธุ นั่งนี่มา น้องพีมา เร็ว น้องพี มาแล้ว อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะ สุพุทธานัง นะ นะสุโพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา นะโม สัมปัญญุตญาณะ เอเตนะ สัจเจนะ พุทธาละหิโต โหนตุ พุทธัสสะ มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาเวเย อะปะริมาณัง พุทโธ ธัมมะสังโฆ ธัมมะจุติ สัมพุทโธ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ พุทธานัง ชีวิตัสสะ นัสสะกา เกนะจิ อันตะราโย กาตุง กัจฉามิ โหนตุ สา สังเกตเจ้าของเด้อ ไผก็ดี บ่พอใจ บ่พอใจเรื่องใด คับแค้นใจเรื่องใด กังวลใจเรื่องใด ที่เฮาก็คิดมาพอแฮงนั่นล่ะ ว่าเฮาสิให้มันสบายใจ เพราะว่าการคิดเรื่องนั้นเรื่องนี้ จัดระเบียบต่างๆ นานาที่ว่าให้มันเป็นไปได้ดังใจของเจ้าของเองนั่นแหละ แสดงว่าบ่สบายใจเรื่องใด บ่พอใจเรื่องใด กังวลเรื่องใด ความคิดของเฮาคิดที่สิจัดการสิ่งอื่นอันเป็นของภายนอก หรือเรื่องราวต่างๆ ให้มันเป็นไปได้ดังใจ คิดมาแล้ว เฮ็ดมาแล้ว คุยมาแล้ว กระทำมาแล้ว แต่ว่าบ่วางได้นะ เกิดความเครียด บ่อาจสามารถสิคลายความกังวลลงได้ เหลือบตาเบิ่งปลายจมูกเจ้าของ สูดหาลมหายใจเข้าลึกๆ กั้นไว้ ถ้าใจมันสิขาด ปล่อยออกจัก 20 30 เทื่อ ถ้ามันบ่ทันได้หายในขณะที่ลืมตา แต่ว่าเหลือบตาเบิ่งนั่นน่ะ ก็หลับตาเฮ็ด บัดนี้ หลับตาลง สูดลมหายใจเข้าลึกๆ กั้นไว้ อย่าคิดเด้ ตอนที่กั้นไว้นั่น แล้วก็ปล่อยออก 20 30 ครั้ง ถ้ามีอาการนิ่มๆ นวลๆ นึบๆ อยู่ระหว่างกลางหน้าผาก ค่อยๆ ลืมตาขึ้น นั่นแสดงว่าความเครียดความกังวลมันหายลงละ มันหาย มันจาง มันคลายแล้ว แล้วก็หายใจปกติ เหลือบตาดูปลายจมูก หายใจปกติ ผู้มีคำบริกรรมพุทโธ พุทโธอยู่พอส่ำนั้น นั่นแหละ หลายๆ อย่างที่เฮาคิดว่าสิจัดการแบบนั้นแบบนี้ เพื่อให้เกิดความได้ดังใจ เพื่อให้เกิดตามความพอใจ เพื่อให้เกิดตามความคิดเห็นของเจ้าของเองนะ มันสิคลายลง เฮาสิได้คำตอบ เฮาสิได้คำตอบตอนที่เฮาหยุดคิดอยู่นั่นแหละ ที่เฮากั้นลมหายใจไว้นั่นแหละ สูดลมหายใจเข้าลึก กั้นกึกไว้ มันสิมีคำตอบมาเองดอก แนวจั่งซั้น ว่าควรสิวางแบบใด นั่นแหละ จึงบอกว่า ความคิดบ่อาจสามารถระงับความคิดได้ดอก นอกจากว่าหยุดคิด แล้วสิ่งที่เหนือกว่านั้นสิผุดขึ้นเอง บ่ว่าผู้สิทำธุรกิจอิหยังอยู่ก็ซ่าง จัดการด้วยวิธีคิดหาเหตุผล ก็จัดการมาพอแฮงแล้ว แต่ว่าบ่อาจสามารถสิลงโต บ่ได้เป็นไปได้ดังใจเจ้าของคือเก่านั่นแหละ ฉะนั้นลองหยุดคิดด้วยวิธีการสูดลมหายใจเข้าลึกๆ กั้นไว้ ดูปลายจมูกตัวเอง แต่ว่าอย่าคิด ตอนสูดลมหายใจเข้าลึกๆ ก็ดี กั้นไว้ก็อย่าคิด เบิ่งอยู่หั่นแหละ ลม เบิ่งปลายจมูก ตั้งมองอยู่น้อยๆ บางๆ นั่นแหละ เฮ็ดอยู่ 20 30 เทื่อ สลับกันเฮ็ด ทั้งหลับตา ทั้งลืมตา เฮ็ดกลับไปกลับมา เฮ็ดอยู่หั่นแหละ เดี๋ยวสิเข้าใจชีวิตดอก อิหยังก็ดี และหลายๆ คนที่มีความกังวลใจ ทุกข์ใจ เพราะว่าความอยากตัวเดียว ความอยากได้ดังใจ ราคะนั่นแหละ สิไปมีหยัง ความยินดีพอใจตัวเดียว ความยินดีพอใจในเรื่องราวต่างๆ อยากให้มันลงโตแบบนี้ ความยินดีพอใจในอยากให้บุคคลผู้นี้ฟังความเจ้าของ เฮ็ดตามเจ้าของ ความยินดีพอใจใน บ่ว่าสิเป็นการเมืองการบ้าน บ่ว่าสิเป็นในบุคคล เนี่ย นั่นแหละ บัดนี้มันเลยขัดใจ เพราะว่ามันมีความยินดีพอใจ มันเลยขัดใจ สิไปจัดการสิ่งภายนอก สิไปจัดการเรื่องราวต่างๆ มันจัดการบ่ได้ดอก โลกมันเป็นของมันจั่งซั้น ให้จัดการเจ้าของเอง ให้เข้ามาเห็นความอยากได้ดังใจของเจ้าของเอง คือราคะ คือความพอใจตัวเดียวนั่นแหละ วิธีสิหยุดได้ ก็คือสติแนบกับลมหายใจมีเท่านั้นแหละ เฮาบ่อาจสามารถสิไปแก้ผู้อื่นได้ดอก เฮาบ่อาจสิไปแก้โลกได้ดอก โลกแก้โลกบ่ได้ดอก สมมุติว่าเฮาสิไปคุยไปเคลียร์ปัญหากันจั่งซั้น ความคิดต่อความคิด กล่าวไปเลยก็มีเด้ นั่นแหละ วางความอยากลง บ่ว่าสิอยากหยังก็แล้วแต่ ลองหยุดอยากลองเบิ่งจักหน่อย คือวิธีการที่ว่านี่แหละ สูดลมหายใจแล้วกั้นไว้ อย่าคิด นั่นแหละ กั้นไว้ บัดใจสิขาดก็ปล่อยออกซ่าๆ สูดลมหายใจ แล้วเบิ่งปลายจมูกพร้อม แล้วกั้นไว้ นั่นแหละ ปัญหาโลกแก้โลกบ่ได้ มีแต่ธรรมเท่านั้นแก้ได้ เอาโลกมาแก้โลกแก้บ่ได้ดอก บ่ว่าสิเป็นธุรกิจการงานเด้อ ถ้าผู้ใดฝึกได้ เฮ็ดได้แล้ว มีอาการนิ่มๆ หน่วงๆ ระหว่างกลางหน้าผากแล้ว การงานมันสิคลี่คลายเอง เพราะว่าหยัง ตอนนั้นเฮามีความสงบแล้ว เกิดความสงบเย็นในใจ หรือเอิ้นว่าบุญคือความสงบเย็น แล้วบุญความสงบเย็นอันนี้ ละสิเป็นประโยชน์ เป็นประโยชน์ต่อตัวเองและรอบข้าง พวกอยู่รอบๆ ข้างเฮา ปกติแล้วเฮาอยากได้อิหยัง มีแต่ความคิดหมุนวนแล้วก็เร่งเร้า เกิดอารมณ์ร้อนกังวลเด้ เนี่ย คนบ่มีความสงบ ไผสิอยากมาอยู่ใกล้เนาะ คนกับคนคือกัน มันก็สัมผัสได้เด้ มันเบิ่งลักษณะท่าทางสายตา มันเบิ่งคำเว้ากระทบกระแทก มันเบิ่งออก บ่มีไผอยากใกล้ดอก นั่นแหละ ถ้าเฮาเฮ็ดจั่งซี้ เกิดความสงบเย็นภายในใจของเจ้าของได้แล้ว อันพวกลึกลับ ภูมิเทวดา รุกขเทวดา เขาก็อยู่ใกล้เฮาเองนั่นแหละ พวกนี้แหละมันไว มันไวต่อใจ ไวต่อจิต ไวต่อความคิด ไวต่อแสง ไวกว่าแสงอีก เข้ามาอยู่ใกล้ เกิดความสงบเย็นใจเอง นั่นแหละ จั่งว่าแต่ละคน แต่ละคน เร่งเร้าเอาด้วยความคิด เพราะความอยาก และความยึด ตัณหาคือความอยาก อุปาทานคือความยึด ยึดให้เป็นไปได้ดังความคิดเห็นเจ้าของอยากให้เป็น ยึดเป็นไปตามสิ่งที่เคยได้ยินได้ฟังได้ฮู้ได้เห็น อยากให้มันเป็นดังที่เคยเห็นมาจั่งซี้ ตามอารมณ์ความพอใจ กาม นั่นแหละ กามุปาทาน ทีนี้ก็แสดงความรู้สึก อัตตวาทุปาทาน อัตตะคือตัวเอง นี่คือความรู้สึกจริงๆ มันสิแสดงออกมาทางกายวาจาดอกบัดนี้ พอใจหรือบ่พอใจแนวใด มันสิแสดงออกมา ถ้าบ่พอใจมันก็ฟึดฟัดฟึดฟัดออกมาล่ะ ปากเว้า คำเว้า กระทงกระแทกไปเด้บัด ถ้าพอใจมันก็สิเว้า เว้าแบบยกย่อง ยกย่อสรรเสริญ เย่อหยิ่ง หรืออาจสิข่มเหงก็ได้ พอใจเป็นจั่งซี้ แล้วจั่งว่าถ้าเฮาประกอบไปด้วยธรรม ประกอบไปด้วยบุญ ทุกๆ อย่างมันสิค่อยเป็นไปของมันเรียบๆ มันสิค่อยๆ คืบคลานไปเด้แนวพวกนี้ เจริญด้วยบุญนะ สติปัญญา ความละเอียดรอบคอบในจิตใจของแต่ละคน แต่ละคนมันจะค่อยคลี่คลายไปเอง มันเลยเกิดกลายเป็นการประสานสมานมิตรไปในทางสันติ คนที่มันบ่ลงสันติเพราะมันอยากได้ดังใจไผมันน่ะ เถียงกันมากที่สุดคือเหตุผล เหตุผลไผ เหตุผลมันนะ บ่ได้ใช้สติปัญญาและความรอบคอบในการปรองดองสมานมิตร เป็นจั่งซั้น ถ้าเฮามีบุญแล้ว นี่คือเฮามาฝึกอันนี้ล่ะ อานาปานสตินี่แหละ มีบุญแล้ว เกิดบุญแล้ว ความสงบเย็นใจก็เกิดในเจ้าของ การเว้าก็เลยสงบเย็นไปนำคือกัน การติดต่อสื่อสารซึ่งกันและกัน มันก็เลยเกิดกระแสแห่งความเย็นเชื่อมต่อถึงกันเองดอก แนวจั่งซั้น แต่เฮ็ดด้วยความอยากมีแต่พัง เป็นจั่งซั้น นั่นว่า บ่ว่าสิเป็นทางโลกและทางธรรมคือกันเบิด ทางธรรม บาดนี้ อยากสงบ คิดเอา บ่มีทางสงบ อยากได้มรรคผล คิดเอา บ่มีทางได้ เอาความคิดต่อความคิด แต่ว่าบ่อาจสามารถหายกังวลและสับสนในตัวเองได้ นั่นแหละ จั่งว่าแต่ละคน แต่ละคนลองหยุดคิดด้วยวิธีการทำสติ ความรู้สึก ลมเข้าแนบกับลมหายใจเข้าออก ลองเบิ่ง เฮ็ดไปเรื่อยๆ เฮ็ดไปจั่งซั้นแหละ บัดนี้มีคือจั่งเครื่องเตือนสติ เตือนความบ่ประมาทของเจ้าของน่ะ ทุกคนนี่เกิดมาหากินซ้ำตายหนึ่งเด้ นั่น แล้วสิดิ้นอิหยังกะด้อ แล้วสิข่มเหงรังแกกันไปอิหยังมากมาย ลาภยศสรรเสริญ ชื่อเสียงจั่งซี้ นั่นแหละ คนเฮามันหลง หลงไปนำแนวจั่งซี้ อัตตาตัวตนมันเลยเกิด ความรู้สึก อยากให้มันได้ดังใจ อยากให้มันเป็นไปตามพอใจ มันเลยมีความบ่พอใจเกิดตามกันมา คือการไปข่มเหงรังแก ให้ผู้อื่นยอมรับเจ้าของมั่ง ให้เรื่องราวเป็นไปตามที่เจ้าของคิดมั่ง หรือคือเอิ้นว่าความเห็นแก่ตัว ถ้าเฮาบ่สละความเห็นแก่ตัวได้ เฮาก็เกิดเวียนว่ายไปในนี่แหละ ไปนำความคิดของเจ้าของที่คิดไว้ให้มันเป็นไปนั่นแหละ อย่างนั้นอย่างนี้นะ ทั้งว่าการปฏิบัติธรรมนี่คือการรู้ความจริงของตน รู้ความจริงของทุกข์ที่ตนมีอยู่ เฮากำลังทุกข์ร้อนกังวล บ่สบายใจเรื่องใด นี่จึงเรียกว่าทุกข์ ถ้าทุกข์ทางกาย ทางกายมันบ่ได้ยากดอก เกิดมาตายเบิดน่ะ บ่ต้องไปคิดหยังมากเลย เกิดมาเฒ่า เกิดมาป่วย ร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด โรคทุกชนิด สุดท้ายก็ตายคือเก่า กินดีกินเลวตายคือเก่า เนี่ย มันง่ายๆหนึ่งเด้ ภาษาตัดร่างกาย มันสิใส่เสื้อผ้าดีปานใดก็ซ่าง ใส่ไปตายนั่นแหละ รวยก็รวยไปตายนั่นแหละ ทุกข์ก็ทุกข์ไปตายนั่นแหละ หากินก็หากินซ้ำตายนั่นแหละ เนี่ย ตัวนี้ เพื่อบ่มีความประมาท เนี่ย บ่จะไปข่มเหงกัน ว่าทุกสิ่งทุกอย่างซึมซับไว้ในความจำ ในความจำเด้อ สัญญาอารมณ์ตัวนี้บ่เคยขาดเด้ ถ้าบ่มาปฏิบัติธรรม บ่อาจสามารถตัดสัญญาได้เด้ ถ้าเฮาตัดสัญญา ระงับสัญญาได้ เวทนาก็บ่เกิด ตัณหาบ่เกิด อุปาทานบ่เกิด ภพบ่เกิด ชาติก็บ่มีซั่นตั๊ว เนี่ย จั่งว่าให้แนบเนียนกันอยู่ในลมหายใจนี่แหละ บ่ต้องไปอิหยังมากมันดอก เนี่ยคือเพิ่นว่ามรณานุสติ มันก็เตือนไว้ตัวนี้ บ่ให้เฮาประมาทในการกระทำรังแกข่มเหงซึ่งกันและกันนั่นเอง จั่งว่าแต่ละคน แต่ละคนคิดถึงความตายนั่นแหละ เอาไว้ระงับเจ้าของแหน่ เวลาอารมณ์มันมา นั่นสิ่งที่สิระงับดับทุกข์ได้จริงๆ คือการแนบกับลมหายใจนั่นแหละ คิดเอามันบ่หลุดพ้นดอก คิดเอา คิดว่าจั่งซี้สิเป็นจั่งซี้ คิดว่าแบบนี้เป็นแบบนี้ คิดว่าเป็นแบบนี้ มันเลยเป็นวงจรปฏิจจสมุปบาทหมุนไป เนี่ย ความเป็นเช่นนั้นของมันเอง สัตว์โลกหมุนเวียนว่ายตายเกิด เพราะว่าเอาความคิดต่อความคิดนั่นเอง เลยจบบ่เป็น ฉะนั้นเฮาต้องหาวิธีหยุด หยุดอสังขตะ แปลว่าหยุดปรุงแต่ง แสวงหาในความอยากได้ดีมีเป็นต่างๆ น้อมเข้ามาในทางกุศลสังกัปปะ หรือทรงอารมณ์อันเป็นกุศลไว้เรื่อยๆ เมื่อความดีคบก็คบคนดีที่มีทางเดียวกันนั่นแหละ เรียกว่ากัลยาณมิตรอันหนึ่งเดียวกัน มันก็สิคอยพน้อมมาเรื่อยๆ ผู้ใดเว้าร้ายมา มันปัดปั๊บเลย มันฮู้ มันฮู้หน้า คิดบ่ดีนี่ มันออกความรู้สึกรับกันได้ ปัดปั๊บ ปัดปั๊บไปเรื่อยๆ แล้วหมุนมาแต่อยู่ในคนดี เมื่อถึงที่สุดดีแล้ว มันวางฮอดดี มันบ่เอาละบาดนี้ เพราะว่ามันรู้แล้ว เพราะว่าติดดีนี่เองอะ มันสิฮู้ในตัวเองนั่นแหละ ฉะนั้นพยายามอยู่กับลมหายใจ อยู่กับอุณาโลมให้มันได้ แต่ละคน สองอย่างนี่เป็นเครื่องประกัน อุณาโลม หรือว่าอาการปีติแหละ เป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน ลมหายใจนี่แหละสิเป็นเครื่องระงับดับความคิดเอง ถ้าแนบเนียนหนึ่งเป็นหนึ่งเดียวกันได้ อันนั้นแหละหยุดแน่นอน เฮ็ดไปเท่าตาย ผู้บ่เฮ็ดมันก็ตายอยู่แล้วแหม ตายแล้วมันสิไปเกิดแนวใด ไปเกิดตามอารมณ์ความรู้สึกที่พอใจและบ่พอใจนั่นแหละ เฮ็ดก็ตายคือกัน หนีบ่พ้นจักคนอยู่แล้วเนาะ นั่นแหละ จั่งว่าเฮาสิตายในลมหายใจลึกล้ำละเอียดนี่ หรือเฮาสิตายด้วยอารมณ์โกรธ อารมณ์โลภ หรือความบ่พอใจเรื่องใดเรื่องหนึ่งที่ตัวเองเข้าใจว่า นั่นแหละ จั่งว่าพยายามอยู่ในลมหายใจให้ได้ แต่ละคน ยืนเดินนั่งนอนนั่งได้เบิด แล้วก็ทำความเข้าใจคำว่าสมาธิให้ดี จิตตั้งมั่นในความสงบอันเป็นอุเบกขา ถ้ามันสงบมันอุเบกขาแล้วมันก็ดับล่ะ มันสิเอิ้นว่านิพพานก็เอิ้น มันสิเอิ้นว่าบ่มีหยังก็เอิ้น เอิ้นว่าว่างก็เอิ้น ดับสัญญาแล้วเวทนาบ่เกิดก็เอิ้นไป นั่นแหละ เท่านั้นแหละ เนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ เดี๋ยวประกาศแจ้งเตือนข่าวสาร บุคคลอันตราย ก็คือนางสาวทิพย์พร เพชรพงศ์ ชื่อเล่นชื่อว่านิดเด้อ ได้พ้นสภาพจากการมาอาศัยอยู่ในวัดนี้แล้ว บ่ได้เป็นแอดมินเพจ บ่ได้เป็นแอดมินวัด ทางวัดได้ขับไล่ออกไป 2 อาทิตย์แล้ว บ่ว่าเขาสิประกาศไปเรี่ยไร หรือขอความช่วยเหลือในเรื่องใดๆ ก็ซ่าง บ่ได้เกี่ยวกับทางวัดแล้วเด้อ บ่ได้เกี่ยวกับสถานปฏิบัติธรรมอันนี้แล้ว เพราะว่าเขามีพฤติกรรมจั่งซี้มาในช่วงระยะหนึ่ง เตือน บอก ให้เหตุผล แต่ว่าบ่ฟัง คนที่โดนไปแล้วในการไปขอเรี่ยไรจั่งซี้ ขนาดคนสนิทคือยายฝายก็ถืกไปแล้ว 5,000 แล้วคนที่เขาแจ้งสลิปมา หรือว่าได้ติดต่อมาทางแอดมินแต้วกับแอดมินนั่นเทศสองคน เขาก็ส่งข้อความมาให้เบิ่งอยู่ บางคนก็เจอ 6,000 2,000 100 200 ก็ว่าไปนะ จึงบอกว่าทิพย์พร เพชรพงศ์อันได้พ้นสภาพจากการเกี่ยวข้องกับทางสถานธรรมพุทธคารุการามแล้วเด้อ ผู้ใดท่านยังหลงเชื่อหรือยังมีการโทรไป เขาสิใช้วิธีการโทรไปเด้อ บ่แชร์ คือมันสิมีช่วงระยะที่เขา คนที่เขามาพักนี่ เขาสิมาจดเอาชื่อ จดเอาเบอร์โทร แล้วเขาสิออกไปทำอิหยังสิเป็นส่วนตัวของเขาเด้อ บางทีก็แอบอ้างเกี่ยวกับวัดท่าซุง ประกาศถึงวัดท่าซุงพร้อมนะ เป็นบุคคลอันตรายแล้วเด้อ บางทีก็อ้างว่าไปอยู่วัดท่าซุง เป็นผู้จัดการนั่นนั่นนี่นี่อยู่วัดท่าซุง ซึ่งเฮาก็ฮู้อยู่ดอก วัดท่าซุงก็ดี และทางวัดท่าซุงก็พิจารณาเอาเด้อ ก็ไปทางนั้นก็ดี เป็นบุคคลหลอกลวงแล้วล่ะนะ ซึ่งมีพฤติกรรมแอบแฝงมาจั่งซี้ เฮาก็ให้โอกาสเตือนมาตลอด แต่เก่าก่อนเขาก็เคยติดตามหลวงพ่อมา 10 กว่าปี แต่พยายามที่จะให้ทำตัวเป็นคนดีนั่นแหละ แต่ก็บ่ฟังนะ ครั้งนี้คือสิเป็นครั้งสุดท้ายละนะ บ่มีความสัมพันธ์ใดๆ อีกนะ บ่มีความเกี่ยวข้องใดๆ อีกเด้อ เขาสิอ้างว่าเป็นลูกหลวงพ่อมั่ง เขาสิอ้างว่าเป็นศิษย์หลวงพ่อมั่ง เขาสิอ้าง และหลายๆ คนก็อาจสิเคยคุ้นชินว่าเขาเคยมาอยู่นี่นะ เคยมาอยู่นี่ รูปร่างหน้าตาจั่งซี้ เขาก็ พวกคนที่ก็เข้าใจว่าเขาทำงานให้หลวงพ่อเด้อ บัดนี้บ่ได้ทำงานอิหยังหลวงพ่อแล้ว เขาออกไปหาประโยชน์ เขาสิทำงานไผก็บ่รู้ แต่ว่าคนผู้นี้เคยอยู่นี่นะ แล้วก็ให้เลิกเชื่อได้แล้วเด้อ ให้เลิก อย่างใดก็ซ่าง ถึงแม้นว่าการพูดคุยว่าให้เลิกพฤติกรรม ยังมีการว่าขออีก 2 วันเด้ ประกาศไว้เด้อ ผู้ใดก็ดี ติดตามข่าวสารอันนี้แหน่ บุคคลที่เฮาสิช่วยเหลือ เป็นบุคคลที่มาทำประโยชน์เพื่อสาธารณะในพุทธศาสนา เป็นบุคคลของสงฆ์ เป็นบุคคลที่ทำประโยชน์เพื่อผู้อื่นได้ แต่ว่านั่นเขาบ่ได้ทำประโยชน์เพื่อผู้อื่นเด้ จักบ่รู้ไผ แต่ว่านั่นเป็นแค่คำอ้างว่าเขาช่วยเหลือคนนั้นคนนี้ แต่คนผู้นั้นจักอยู่ไส เฮาก็บ่เห็นนะ เฮาบ่เห็น แล้วก็เป็น บ่ได้มามีการก่อสร้างสาธารณประโยชน์ในพุทธศาสนาซ้ำ นั่นแหละจึงบอกว่าประกาศเด้อ ซื่อเล่นซื่อนิด ซื่อจริงน่ะ ทิพย์พร เพชรพงศ์ โปรไฟล์ บุญคือความสงบเย็น ก็เป็นคำของเฮานั่นแหละ ที่เอาไปตั้งโปรไฟล์ตนเอง แม้นถึงสิอ้างว่าบ่ได้อ้างชื่อหลวงพ่อ แต่ว่าในการเฮาคุยกันกับคนที่โอนเงินไปแล้ว กับคนที่โอนเงินไปแล้ว เขาบอกว่าเขาอ้างหลวงพ่อ เป็นลูกพ่อมั่ง ติดตามหลวงพ่อมานานแล้วมั่ง เป็นแอดมินวัดมั่ง แอดมินที่เขามีหน้าที่รับผิดชอบในการดำเนินงานต่างๆ อยู่นี่ ที่เป็นตัวประจำเลย ซึ่งเขานอนอยู่วัด กินอยู่วัด เฮ็ดอิหยังอยู่นี่ทั้งเบิด มีแอดมินเท กับแอดมินเต้า ไอ้แต้ว ไอ้อิหยังล่ะ มันชื่อว่าจั่งใดล่ะ ลืมแล้วนะ บัวแก้ว บัวแก้วเด้อ เทแกมันชื่อว่าจั่งใดดอก อีห่านั่นก็เลย แอดมินเทกับแอดมินแต้วสองคนนี้ ส่วนแอดมินอื่นๆ เป็นตัวซอยตัวเสริม ปอปลา หรือข้าวต้มปลา อันนี้ก็อีกผู้หนึ่งนี่ก็แม่นแอดมินในวัดคือกัน แล้วก็ไอ้หยัง บักหนวดๆ นั่นแหม เบน แอดมินเบน อีเบน อีเท อีแต้ว อีปา อีบูด หมู่นี้ แล้วก็ไอ้หยังนี่ แท็กซี่ แท็กซี่ อันนั้นมันบูด มันบ่ได้สมควรสิชื่อว่าจั่งซั้นดอก มันชื่อหวาน แต่ว่าหน้าบูด จั่งซั้น อีบูด อีบูดนี่เป็นแอดมินในเพจอิหยัง ในชื่อหลวงพ่อมานพ หลวงพ่อบ่มีเฟซ หลวงพ่อบ่มีเพจ หลวงพ่อบ่มีอิหยังเด้อ แต่มีแต่ของเขาที่เขาเฮ็ดกันขึ้นมา ผู้ใดแชทมาหรือว่าคุยกันเกี่ยวกับว่าสิได้คุยกับหลวงพ่อ บ่แม่นหลวงพ่อเด้อ มีแต่พวกเขาทั้งเบิดนั่นแหละ ชื่อของหลวงพ่อก็อนุญาตให้เขาเฮ็ดเด้ซั่น ก็อนุญาตเขาเฮ็ด เพราะว่าเขาทำประโยชน์เพื่อสาธารณะ สาธารณกุศล เป็นเกี่ยวกับพุทธศาสนา เป็นสงฆ์ เป็นการสงเคราะห์ บุคคลที่เฮาสิได้ช่วยเหลือสงเคราะห์ซึ่งกันและกัน ดูแลซึ่งกันและกัน คือบุคคลที่เข้ามาทำงาน เสียสละตัวเองเพื่อส่วนรวมได้ เจ็บไข้ได้ป่วย จั่งซี้เฮาซอย อันนี้เฮาก็ดูแลกันอยู่ตลอด บ่ว่าสิติดเรื่องราวอิหยังก็ตาม เฮาก็ซอยเหลือ บ่ว่าเจ็บป่วย หรือของบางอย่างที่สำคัญจำเป็น ที่คือหลายๆ อย่างที่บีบบังคับ อันนี้เฮาซอย เพราะว่าเขาเป็นบุคคลสาธารณะ เป็นบุคคลที่อุทิศตัวเอง ทำประโยชน์เพื่อพุทธศาสนา เฮาตัวนี้ แต่อันผู้นั้นจักแม่นไผที่ไปอ้างว่าช่วยเหลือเขาจั่งซั้นจั่งซี้ ฟังดีๆ เด้อ จักเป็นไผ เฮาก็บ่รู้จัก จักเขามีประโยชน์อันใดหรือบ่มีประโยชน์อันใดนะ ทิพย์พร เพชรพงศ์ จื่อไว้เด้อ ไผก็ดี แต่กระทั่งวัดท่าซุงก็พิจารณาเอาเด้อ แล้วก็ทุกๆ วัดนะ ถ้าคนผู้นี้เข้าไป ให้พิจารณาเอาเด้อ ประกาศแล้วเด้อ บอกแล้วเด้อ นั่นแหละ เดี๋ยวเฮาสิมีการส่งรูปอีกเทื่อหนึ่ง และให้ไปแจ้งความเอาไว้นะ ผู้เสียหายถ้าอยากติดตามคืนก็ไปแจ้งความเอาไว้ ทางวัดก็สิให้ความร่วมมือในการแนะนำให้ว่าเขาอยู่ไสนะ อยู่ไส อยู่หม่องใดนะ นั่นแหละ แต่ว่าต่อไปนี้คือว่าบ่ได้เกี่ยวข้องกับทางวัดเฮาแล้วเด้อ บ่ได้เกี่ยวข้องกับสถานธรรมพุทธคารุการามเฮาอีกแล้ว ไล่ไปตั้งแต่ 2 อาทิตย์แล้วล่ะ ประมาณ 2 อาทิตย์แล้วนะ ประกาศเต็มๆ โลดบาดนี้ ตะกี้บอกแล้วเตือนแล้วบ่เฮ็ด ยังมีการมาต่อรองอยู่ ถึงจะบ่ได้อ้างชื่อหลวงพ่อ แต่ว่าก็อ้างมาตลอดนั่นแหละ เพราะว่าคนทำผิดมันก็ย่อมหาแนวนั้นมาอ้างอยู่แล้วนะ หาแนวว่านั่นนี่อยู่แล้ว คือจั่งพวกแอดมินแต้ว แอดมินพวกนี้ก็เป็นแอดมินเพจวัด แต่ว่าโตมันเองมันอ้างว่ามันเป็นแอดมินวัดเด้ มันธรรมดาเด้ อีอันนี้เด้อ มันพอแฮงแล้วล่ะ 10 กว่าปีติดตามมามีแต่อันจั่งซี้แหละ จั่งซั้น นั่นแหละ อย่าไปหลงเชื่อเด้อ ต่อไปนี้ ทิพย์พร เพชรพงษ์ ชื่อเล่นชื่อว่านิด ย้อมผมสีแดงแน่ สีเขียวแน่ คำเว้าน่าเชื่อถือเด้อพวกเจ้า เป็นจั่งซั้น น่าเชื่อถือมากๆ คนอยู่นี่ก็ถืกอัน คืออันลงทุนขายยา ขายหยัง ขายนั่นขายนี่มาก็ถืก 20,000 กว่าก็มี มีญาติยายอ้วนนั่นแหละ แล้วก็อันยายหอม 15,000 เด้อ นี่แหละจั่งบอกว่า แต่ละคนอย่ามาทำธุรกิจนั่นนี่ อย่าไปเชื่อกันเด้ว่า ลงทุนน้อยได้เงินหลาย มันมีอยู่ไสเดี๋ยวนี้ในโลกนี่ ลงทุน 100 ได้เงินล้าน มันเป็นไปบ่ได้เด้อ บ่ได้ว่าแต่แค่อยู่นี่เด้อ แต่ละคนเด้อ คือบอกเตือนไว้ ลงทุน 100 ได้เงินล้าน บ่มีนะ นี่แหละที่คนถูกหลอกหลายๆ ก็เป็นแบบนั้น นี่ก็เกี่ยวกับ เขาเอิ้นหยังบุ แก๊งหยังก็คือ ข้อแหม นั่นแหละ พวกนั้นแหละ ก็ลักษณะนี้ อีนี่ก็เป็นในลักษณะเดียวกันนั่นแหละ นั่นแหละจั่งว่าเตือนไว้ แล้วเฮาก็สิเฮ็ดรูปภาพมันติดไว้นี่แหละ ติดไว้อยู่ในอัน หม่องอันหยังล่ะ ติดหน้าศาลาเฮานี่โลด เอาภาพมันลงไว้ บุคคลอันตราย และขาดการจัดการอิหยังอยู่ในสถานธรรมเฮาอีกแล้วนะ คือเว้าอิหยังออกมาแต่ละอันแต่อย่างมีแต่ว่าบ่อ้าง แม่นคำว่าสิว่าบ่อ้างก็ซ่าง เขาก็ฮู้อยู่แล้วว่าอยู่นี่ แต่ว่าสิว่าบ่อ้างบ่มีดอก ว่าเฮาฮู้จักดี เฮาพยายามที่สิให้โอกาสหลายครั้ง เป็นร้อยครั้งแล้วล่ะ หลายอย่างอยู่ ถึงว่าประกาศบอกเด้อ บาดนี้เด้อ ผู้ใดอันนั้น เพราะว่าเงินที่บริจาคมาต่างๆ เฮาบ่ได้ มันเป็น เขาสิเอาไปใส่ไสบ่รู้เด้อ แต่สำหรับพวกเฮาที่บริจาคเข้ามานี่ เป็นสาธารณประโยชน์ทั้งเบิดนั่นแหละ ว่าสิสร้างถนน ว่าสิซื้อกกไม้ ปลูกต้นไม้ บ่ว่าสิดูแลรักษาคนเจ็บคนไข้คนป่วย และหมู่ภิกษุสงฆ์ทั้งหลายอยู่ในนี้ ดูแลกัน ค่าหลายๆ อย่าง ค่าน้ำมูกน้ำมัน เดินทางไปหั้นไปนี่ ซื้อปุ๋ย ซื้อยา หลายอย่าง ที่เอามานี่คือมีแต่เกี่ยวกับสาธารณประโยชน์เท่านั้น เกี่ยวกับสงเคราะห์ แล้วก็สงเคราะห์โลกอื่นๆ อีก อย่างเช่นเรื่องบางที่สถานการศึกษา หรือโรงเรียนราชประชาสงเคราะห์จั่งซี้ มาขอความอนุเคราะห์ เฮาก็ให้ไป นี่คือส่วนที่เฮาเฮ็ด นี่เป็นสาธารณะเดี๋ยวนี้ หลายหม่องอยู่ เกี่ยวกับเฮ็ดกับโรงเรียนจั่งซี้ ถ้าคนป่วยก็คือต้องมีส่วนเกี่ยวข้องในการ เรียกว่าตัวเองนะ สละตัวเองมาเฮ็ดเกี่ยวกับพุทธศาสนานี่ อันนี้เฮาสงเคราะห์กัน ความจำเป็น ลูกบ่มีค่าเทอมจั่งซี้ เฮาก็ให้อยู่เด้อ เด็กน้อยที่ในความดูแลพวกนี้แหละ เขาก็สละตัวเองมาแล้วจั่งซี้ ก็เปรียบเสมือนดุจดังว่าค่าจ้างแหละ แต่ว่าบ่เป็นค่าจ้างดอกเด้อ เพราะว่าทุกคนที่มาอยู่ในนี่ มาสละตัวเอง คือพ่อใหญ่นาย แม่ใหญ่คำใด บ่มีสมองจั่งซี้ ลาวก็เฮ็ดอยู่จั่งซี้ตลอด บ่มีค่าจ้าง แต่ว่าถ้าจำเป็นมาเฮาก็ให้กัน เดือดร้อนเรื่องเงินบางอย่าง ลูกบ่มีเงินไปโรงเรียน ป่วย ลักษณะนี้ พ่อนายกับยายคำใด ที่เป็นช่างประจำอยู่นี่ ยายคำใดเป็นเจ้าของต้นไม้ หัวหน้าสวน และทุกๆคนนั่นแหละร่วมกัน ทุกๆคนเฮ็ดเบิดทุกหน้าที่ จั่งว่าบอกประกาศตัวนี้ไปนำ ที่ว่าเฮาซ่อยสาธารณะแบบใดก็แบบนี้แหละ แต่ว่าอันที่ว่าไปขออันเรี่ยไรหรือขอความสงสารเมตตาแบบนั้นแบบนี้ มันจะมีคำเว้าโน้มน้าว ให้เกิดความสงสารเด้อ เก่งเด้อ ผู้นั้นเด้อ สิบอกให้ นั่นแหละ ถึงว่าประกาศเตือนไว้ บ่ได้ แล้วก็ทุกๆวัดฟังแหน่เด้อ ทุกๆวัดฟังแหน่ เขาสิอ้างอยู่สองสถานที่ สองสถานที่ วัดท่าซุงเขาก็อ้างเด้อ เขาก็อ้างว่าเป็นผู้จัดการอยู่หั่น ดูแลนั่นนี่ โอ้ย เก่ง เก่งขนาด แต่อยู่นี่บ่เฮ็ดหยัง แล่นหาแต่ผัว มันมีหยังนะ เป็นจั่งซั้น นั่นแหละ ถ้าเฮาได้ตัดแล้วก็ตัดแบบนั้นแหละ เฮาบ่ฮัก เฮาบ่ซัง แต่ว่าเฮาฮู้ว่าไม่มีประโยชน์ เข้าใจบ่ ไม่มีประโยชน์ต่อบุคคลผู้อื่นเลย แถมซ้ำมาเอาประโยชน์แห่งสาธารณะไปเป็นประโยชน์ส่วนตนเอง เรียกว่าเห็นแก่ตัวเด้อ ที่จริงเฮาบ่ฮักไผ บ่ฮักไผจักคนเลยในโลกนี่ แล้วก็บ่ซังไผพร้อม แต่ว่าอันใดมันเป็นประโยชน์ ควรหรือบ่ควร เฮาก็เฮ็ดไป นี่แหละ ถือว่าเฮาบ่ได้ฮักไผดอก ตั้งแต่แม่เฮาก็ยังบ่ฮัก รู้จักบ่ล่ะ แต่ว่าอันใดควรหรือบ่ควรต่างหากเด้อ ทุกคนเสมอกัน ทุกคนเสมอกันเบิดเด้อ บ่มีผู้ใดมีความพิเศษ บ่มีผู้ใดมีความพิเศษจักคน บ่ว่าญาติพี่น้อง ลูกเต้าเหล่าหลานหยังมาก็ซ่าง เสมอกันเบิดทุกคนอยู่นี่เด้อ บ่ได้ฮักผู้ใด บ่ได้ซังผู้ใด เสมอกันเบิด ตั้งแต่แม่ก็ด่าเด้ นั่นมันเป็นในนามสมมุติอันหนึ่งแล้ว เข้าใจบ่ล่ะ ก็ว่าถ้าบ่ถืกก็ซัดต่อหน้าเปรี้ยงๆ บ่โลดเด้ คือผู้อื่นนี่แหละ ส่วนการกระทำอย่างหนึ่งก็ต่างหาก คำว่ากตัญญูมันก็มีอยู่ สมควรแก่ธรรม สมควรแก่เหตุ สมควรกับความเป็นจริง แล้วก็อยู่ในพระวินัยพร้อมเด้ บำรุงเลี้ยงมารดาบิดานี่ เอาพระวินัยเป็นหลักเด้อ บ่นอกเหนือจากนั้นดอก นั่นแหละ ให้ทุกคนรับทราบเอาไว้เด้อ อันเรื่องอันทิพย์พร เพชรพงษ์น่ะ โทรไปหาเรี่ยไรจั่งซั้นจั่งซี้ มันหาจดเอาเบิดนั่นล่ะ รายชื่อคนที่เข้ามาในนี่ มันแหละแอบจดเอาของมัน และหลายๆ อย่าง สมุดบัญชีหรือหยังก็มีอยู่ เป็น 200,000 สมุดบัญชี มันเอามาแต่ทางใดเด้อ เตือนไปแต่ละคน ผู้ใดมีความเสียหาย เฮาก็ให้ความร่วมมือในการติดตามให้ แต่ว่าเฮาบ่ได้เดินทางไปเด้ แต่ว่าเฮาแนะ เข้าใจบ่ล่ะ แนะให้ข้อมูลว่ามันอยู่ไส เป็นไผนะ บุคคลบ่มีประโยชน์ คนที่เห็นแก่ตัวนะ เฮาก็ต้องบอกว่าเห็นแก่ตัว นี่ธรรมะออกจริงๆ แบบนี้เด้อ ธรรมะแปลว่าความจริง เปิดเผย ปิดบังมันเศร้าหมอง เฮาจึงทุกสิ่งทุกอย่างเฮาเว้าตามสัจจะ เว้าตามที่มันเป็น เว้าตามความจริง เว้าโดยหน่วยธรรม บ่ได้เว้าโดยอารมณ์ บ่มี บ่ฮักผู้ใด บ่ฮักไผ บ่ซังไผพร้อม เป็นกลางๆ เพียงแต่ว่าบุคคลผู้นี้มีประโยชน์ต่อโลก มีประโยชน์ต่อสาธารณะ มีประโยชน์ต่อธรรม อันนั้นเฮาก็ให้การสนับสนุน ดูแลรักษา บ่ว่าผู้เกี่ยวข้องของเขา อย่างเช่น อีแอดมินแต้ว เท่ จั่งซี้ ถ้าพ่อแม่เขาป่วย เฮาก็ดูแลให้ เพราะว่าเขาสละตัวเองมาพี้แล้ว เฮาก็ไปดูแลให้ เฮาบ่ไปดอก แต่ว่าเฮาก็เอาเงินให้ไป เข้าโรงพยาบาลนี่เด้อ นั่นเด้อ เดี๋ยวทางเฮาสิจัดการเกี่ยวกับค่ารักษาพยาบาลให้ นั่นนั่นนี่ให้ หรือบางคนลูกบ่มีค่าเทอมจั่งซี้ เฮาก็ให้เด้อ จำเป็นอยากได้นั่นนี่เกี่ยวกับการเรียนจั่งซี้ พ่อแม่มันมาอยู่นี่ จั่งซั้นแหละ แต่ว่าอย่าลืม เขาบ่ได้มาหาเงิน เขาสละตัวเองมา แล้วเขาก็บ่ได้ทุกข์ยากพอสิมาแบบนี้ เข้าใจบ่ล่ะ แต่ว่าด้วยความรักในพุทธศาสนา รักในคำสอน พอใจในธรรม เขาจึงสละตัวเองมา จั่งซั้น จั่งว่าประกาศให้ทุกคนรู้ หรือคนอัน ผู้ใดอยากได้ข้อมูลนั่นนี่เด้อ ก็โทรมาหาคนที่รับผิดชอบอยู่ในนี้ แอดมินแต้ว วราพร นาคแก้ว แอดมินอีเท่ เท่นั่นแหละ ทั้งซื่อว่าจั่งใดดอก อีห่าก็เลย มันบ่เอาเมียเสียก็เป็นผู้หญิงเนาะ มันเป็นตุ๊ด ก็อีเบน หนวดๆ นั่นแหละ มันบ่มีเงินซื้อ มีดโกน อีห่านี่ อันก็กระเทยหนวด กระเทยเคราเล่นกระเทย แต่ว่ามันมีลูกกันละ แล้วก็ณรงค์ศักดิ์ นวลจันทร์ หรือแท็กซี่ นี่คือแอดมินประจำวัดเฮา แต่ว่าคนที่รับเรื่องต่างๆ ก็คือ วราพร นาคแก้ว หรือแต้วกับเท่ สองคนนี้ ปอปาก็เป็นแอดมินวัดเฮาคือกัน แต่ว่าเสริม บ่ได้รับเรื่องราวหยังต่างๆ เพราะว่าเขาเที่ยวเข้าเที่ยวออก พวกนี้เขานอนอยู่นี่ นอนกินอยู่นี่ รับอันญาติธรรมต่างๆ ที่เขามาหาที่พักอยู่ในนี้ สำหรับคนที่ถามว่ามีการรับปฏิบัติธรรมบ่ อยากปฏิบัติก็มาปฏิบัติโลด บ่รับ แต่ว่ามาโลด มาโลดเด้อ มีที่พักให้ มีที่พักให้อยู่ดอก มาได้ตลอดซุมื้อนั่นแหละ บ่ได้เลือกว่าเวลานั้น เวลานั้น เวลานี้ บ่ได้เลือกเด้อ เนี่ย จั่งว่าแต่ละคน ให้อันนั้น ให้เขามาโลด ว่าอันจัดปฏิบัติธรรมเดือนไหนปีไหน ปฏิบัติทุกมื้อ กิเลสมันเกิดทุกมื้อ ความอยากเกิดทุกมื้อ อารมณ์โลภโกรธหลงเกิดทุกมื้อ เกิดทุกเวลาพร้อม ก็เลยว่าบ่ได้รับว่าเป็นเวลา คือตลอดเลย ผู้ใดต้องการเข้ามาฝึกหัดตัวเอง สถานนี้เป็นสถานที่ฝึกตน ฝึกคนให้เป็นพระ เด้อ ฝึกตน ฝึกคนให้เป็นพระ และว่ามาได้ตลอดนั่นแหละ ได้ทุกเวลา เพราะว่าเขาเฮ็ดทุกมื้อนะ มีที่พัก แต่ว่าบางทีถ้ามันแน่นจั่งซี้ ก็อยู่สองอยู่สามไปนั่นแหละ บางทีก็หาเต็นท์มานำ แต่มันแน่น จั่งซั้น มันก็แน่นอยู่ตลอดนั่นล่ะว่า เฮ็ดกุฏินำบ่ทัน จะพากันมาหยังเนาะ จั่งซั้นแหล้ว อันนั้นเกี่ยวกับประกาศข่าวสารเด้อ ก็ประกาศไปแล้ว หันเข้ามาเบิ่งเรื่องสิ่งที่มันเกิดกับเฮาตลอดเวลา ความโลภ ความโกรธ ความหลง เกิดได้ตลอดเวลาทุกเมื่อเด้อ โลภโกรธหลงเกิดตลอดทุกเมื่อเลย บ่ว่าตาสิเห็น หูสิได้ยิน ตาเห็น หูได้ยิน ได้กลิ่น ฟังเรื่องราวต่างๆ ที่เขาเว้ามาปุ๊บ อารมณ์เฮานี่เกิดดับ เกิดดับอยู่ตลอดเด้อ เปลี่ยนแปลงปุ๊บปั๊บ ปุ๊บปั๊บ นั่นแหละ คำว่าสังสารวัฏนั่น มันแปลว่าหยัง ดีทำความเข้าใจคำว่าสังสารวัฏให้แต่ละคนเด้อ สังสานี่มาจากคำว่าสังขาร คือความคิดนึกปรุงแต่ง วัฏนี่มาจากหมุนวน ความคิดนึกปรุงแต่งของหมู่สัตว์ทั้งหลาย ผู้มีความยึดติดถือมั่นในรูปรสกลิ่นเสียงสัมผัสและอารมณ์ ย่อมมีความคิดนึกปรุงแต่ง หมุนวนเวียนอยู่เช่นนั้น จึงบอกว่าจิตนี่เกิดขึ้น นี่คือความคิดเกิด ตั้งอยู่ นี่กำลังใคร่ครวญพิจารณา ดับไป และทุกคนจับใจความตัวนี้ให้ดี เกิดขึ้น ตั้งอยู่ ดับไป จึงเรียกว่าสังสารวัฏก็แม่น จิตเป็นผู้คิดผู้นึก เมื่อคิดนึกแล้ว ในขณะที่เฮาระหว่างการคิดนึกนี่ มันต้องมีมโนภาพ เมื่อมโนภาพแล้วก็เกิดอารมณ์ อารมณ์นั่นแหละคือภพเด้อ อารมณ์คือภพ ทีนี้เฮาสิมาจับดักเอาตรงที่ว่าความคิด ทุกสิ่งทุกอย่างเกิดขึ้นจากจิต คือความคิดเฮาเอง จิตเป็นผู้คิดนึกผู้ปรุงผู้แต่ง แต่จิตกับมโนมันก็สั่งสมมาเรียบร้อยแล้ว มโนกับว่าความจำต่างๆ ความจำได้หมายรู้ การสั่งสมต่างๆ ที่มันเกิดขึ้นในจิตเฮาเอง เรียกว่าจิตมโน มโนภาพ เข้าใจคำว่ามโนภาพบ่ คนเคยจินตนาการบ่ คือจั่งเฮาแม่นเคยเห็นกันเทื่อเดียวก็ซ่าง เฮาสิจำภาพคนผู้นั้นไว้ แล้วมโนภาพปรุงแต่งไปในความรัก เว้าเรื่องง่ายๆ คนอยู่นี่มันเฒ่าเบิดแล้ว เคยมักสาวมักผัวมักเมียเบิดแล้วล่ะ ตอนเฮาคิดถึงเขานั่นแหม เป็นจั่งใด นั่นแหละมโนภาพบัดนี้ ปรุงแต่งไป เกิดอารมณ์ได้บัดนี้ นั่นแหละภพมันเกิด นั่นแหละ จึงบอกว่านี่ จิตผู้คิดผู้ปรุงแต่ง มโนภาพนึกและจินตนาการ ในระหว่างนี้แหละเป็นอารมณ์ วิญญาณรับรู้ความรู้สึกในความพอใจและไม่พอใจ จิตมโนวิญญาณ และรวบรวมว่าเป็นตัวเดียวกันโลด ไหลเข้ามา จิตมโนวิญญาณคือสิ่งเดียวกัน เอามันขาดๆ โลด นี่ตามพุทธเจ้าเลย ตามคำสอนพุทธเจ้าเลย เป็นจั่งซั้น จิตมโนวิญญาณคือสิ่งเดียวกัน วิญญาณเป็นตัวรับรู้ รู้ในความรู้สึกนั่นเอง จิตกับผู้รู้ผู้คิดผู้นึกผู้แต่งคือเก่า มโนกับผู้รู้ผู้คิดผู้ปรุงผู้แต่งในการสั่งสมคือเก่า มันออกมาจากตัวเดียวกัน วิญญาณนี่เป็นตัวรองรับความรู้สึกสุดท้าย กับอันเก่านี่แหละ พอใจกับไม่พอใจนี่ สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะพอใจกับไม่พอใจนี่เด้อ จิตบัดนี้ เกิดขึ้น หมายถึงคิด ตั้งอยู่ คิดเรื่องนั้นเรื่องนั้น แล้วดับไป บ่คิดเรื่องเดียว ฟังดีๆ บ่คิดเรื่องเดียวตั้งแต่ภาพตาเฮาจดจำมาได้ บ่คิดเรื่องเดียวแต่เฉพาะที่หู รับทราบเรื่องราวต่างๆมาได้ ที่กลิ่น ที่ลิ้นรส ที่กระทบสัมผัสรู้สึกเพียงกาย รู้สึกทางกาย บ่ได้คิดเรื่องเดียว นั่นแหละจึงว่า นี่แหละคำว่าสังสารวัฏ จิตนะ เกิดขึ้น ตั้งอยู่ ดับไป ปุ๊บปั๊บ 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 อยู่ตลอด มันมีความเร็วยังเป็นอย่างมาก มันมีความเร็ว คือยังเคยอธิบายไว้ว่า เฮาเห็นคนปั๊บ พอใจปั๊บ มักเลย พอใจเลย มีบ่ มี นะ คือมันเร็วขนาดนั้นแหละ เฮาจนจับจุดมันบ่ได้ว่า เห็นปั๊บ มักปั๊บ เห็นปั๊บ ซังปั๊บ จั่งซั้นแหละ เอิ้นว่า นั่นเลยเอิ้นเรียกว่า สังสารวัฏ สังสาระแปลว่าสังขาร คือความคิด วัฏฏะนี่หมุนวน ความคิดนี่ย่อมหมุนวน เห็นบ่นี่ เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไปอยู่ตลอดตลอด ไม่คิดแต่เรื่องเดียว เห็นบ่นี่ นั่นวิธีแก้ของเฮา ในระหว่าง ทุกคน ในระหว่างที่เฮาเห็นปั๊บ เกิดขึ้นตั้งอยู่ดับไป หมายถึงความคิดของเฮาเกิด ตอนที่มันตั้งอยู่คือมันนึกภาพ วิญญาณคือความรู้สึกพอใจและบ่พอใจ เด้อ บัดนี้เห็นปั๊บ รีบกลับมาหาลมหายใจทันที เห็นปั๊บ อย่าเพิ่งคิดมัน กลับมาลมหายใจ เนี่ย กลับมาลมหายใจปั๊บ ในระหว่างช่วงที่มันกลับมาลมหายใจ พวกเจ้าฮู้จักบ่ นั่นแหละ นิพพิทะหรือนิพพานอยู่ในระหว่างช่วงระหว่างกลาง ที่มันบ่มีหยังเลยนี่ จะบ่หลับ เข้าใจบ่นี่ มันเร็วขนาดนั้น นิพพิทะ มีนิพพานชั่วขณะ ชั่วคราว นี่เร็วขนาดนั้นเด้อ ทุกคนผ่านจั่งซี้มาอยู่ตลอดตลอด ดับเย็นชั่วขณะ แต่บ่นี่ บ่ทันได้ถึงขั้นว่า สิ้นอาสวะดอก แต่ว่าพวกเฮาผ่านจั่งซี้มาตลอด คนกับตาเฮากับความคิดเฮานี่ เฮาผ่านมาตลอด ช่วงเฮาเห็นปั๊บ อย่าเพิ่งคิด รีบกลับมาลมปั๊บ ดับปั๊บ นั่นแหละ ช่วงอันดับเย็น ช่วงนี้มันเป็นนิพพานชั่วขณะ นิพพานชั่วขณะ นิพพานชั่วคราว คำว่านิพพานจะไปแปลว่าตายแล้วจั่งไป แล้วก็แม่นเฉพาะพระอรหันต์เท่านั้น อันนั้นเพิ่นตลอดกาลทุกเมื่อ เป็นอกาลิโกแล้วของเพิ่นนั่นน่ะ จิตไม่คิดไม่นึกไม่ปรุงไม่แต่ง ไม่แสวงหาในความอยากได้และอยากเป็นหยังแล้ว เพิ่นทันแล้ว ทันอนิจจัง ทันอนัตตาแล้ว เพิ่นทันแล้ว อนิจจังของจิตเกิดขึ้นตั้งอยู่ดับไป เพิ่นทันแล้ว อนิจจัง จิตนี้ก็ไม่เที่ยง ไม่ใช่ของเรา บังคับไม่ได้ มีความเกิดเป็นธรรมดา มีความตั้งอยู่นี่ ขณะที่คิดนี่ โอ้ มึงเกิด เพราะว่ามึงคิดใคร่ครวญไตร่ตรอง อันนี้เนาะ นี่ จิตคิดนึกนี่ เห็นบ่นี่ มันคิดนึก มันย่อมมีมโนภาพ มโนภาพ มโนกลิ่น มโนเสียง มโนรสชาติ รู้จักบ่ ที่มันฝังไว้ในความรู้สึกของเฮานั่นน่ะ นั่นแหละ บัดนี้เพิ่นรู้ทันมันแล้ว ดึงลง ดึงมาลม กลับมาลม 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 ดับได้ตลอด ตลอด ตลอด เลยเป็นความดับที่ต่อเนื่องของเพิ่นนั่นน่ะ ของเพิ่นดับต่อเนื่อง เรียกว่าพระอรหันต์ เพิ่นวางมือ อรหัตตะ เป็นผู้วางปล่อยแล้ว เป็นผู้ปล่อยแล้วเด่น ปล่อยนี่คือปล่อยทุกอย่าง เอิ้นปล่อยวางมั่ง เป็นผู้ปล่อยแล้วจากมือ ไม่ไขว่คว้าอะไรอีกแล้ว นั่นแหละ หรือว่าคำว่าสังสารวัฏคือจิตนี่เกิดขึ้น ตั้งอยู่ ดับไป แต่ว่าเวียนอยู่ในนี่แหละ เฮาต้องออกจากวงกลมหรือวงรอบแห่งความคิดนี่ ออกจากห้วงความคิดให้ได้เด้อ ออกบ่ได้ยากเด้บาดนี่ ออกอยู่ฮูดัง เข้าใจบ่ล่ะ ออกอยู่ในฮูดังนี่ เห็นเพิ่นพวกเจ้าอย่าเพิ่งคิด รีบกลับมาเลย แต่กี้มันมีแต่คิดกับคิด นั่นแหละ ตัวพาเกิดพาตายก็นี่แหละ จิตมโนวิญญาณตัวเดียวกันนี่แหละ ว่าเต็มๆโลด ตามพุทธวจนะ คำสอนพุทธเจ้าโลด นั่นแหละ เวลาเห็นปั๊บรีบกลับมา ได้ยินเรื่องใดก็รีบกลับมา กลับมาไส กลับมาฮูดัง ลม เด้อ กลับมาลมหายใจ ในช่วงที่เฮากลับมาลมหายใจนั่นแหละ ช่วงขณะนั้นที่มันดับเย็น ไม่กังวล ไม่เร่าร้อน บ่คิด จิตเกิดไม่ได้ รู้จักบ่ล่ะ ไม่ตั้งอยู่พร้อม แล้วก็ไม่ดับไปพร้อม เห็นบ่ล่ะ ไม่มีอาการไป ไม่มีอาการมา ไม่มีอาการเกิด ไม่มีอาการดับ นั่นแหละมันดับเย็นแบบนั้นเด้อ เป็นชั่วคราว ชั่วคราว บัดเฮ็ดจั่งใดเฮาสิ คำว่าชั่วคราวนี่ เฮาสิค้างคืนได้ รู้จักบ่ล่ะ ก็เฮ็ดเรื่อยๆ ทำให้บ่อย ทำให้มาก ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ ญาณหมายถึงความรู้อันไว ความรู้ยิ่ง ฮู้เจ้าของนี่เด้อ บ่แม่นไปฮู้ไผเด้อ ฮู้ความคิดเจ้าของ ไปปั๊บ ดึงปั๊บ ไปปั๊บ ดึงปั๊บ ไปปั๊บ ปั๊บ ดึงไปดึงมานั่น เดี๋ยวอยู่เองน่ะ นั่นแหละ ขึ้นอยู่ที่การฝึก ขึ้นอยู่ที่ความเพียรพยายามของเฮาเอง นั่นแหละ จั่งว่าคำว่าสังสารวัฏแปลว่าจั่งซี้ นี่บอกทั้งรากศัพท์มัน บอกทั้งความคิดเจ้าของ ความคิดเฮาเอง บอกทั้งความรู้สึกพร้อมแล้วเด้อ เบิดทุกอย่าง บอกเบิด รากศัพท์มันว่าไง สังสารวัฏ สังสาระแปลว่าสังขาร วัฏแปลว่าหมุนวน ความคิดทั้งหลายย่อมหมุนวนเปลี่ยนแปลง ไม่ได้คงที่ เรียกว่าจิตหรือความคิดนี่เกิดขึ้น คำว่าตั้งอยู่นี่ พิจารณา พิจารณาในขณะที่เฮานึกคิดตรึกตรองน่ะ เกิดอารมณ์พอใจหรือไม่พอใจ นั่นแหละตัวภพเด้อ พอใจและไม่พอใจ นี่ภาษาเฮาเด้อ ดับไป จึงบอกว่านี่ภพนี่เกิดดับ เกิดดับ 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 ถ้าเฮาตายในระหว่างอารมณ์ค้างกับบุคคลที่โกรธ ที่เกลียด ที่ไม่พอใจ ชาติเกิดแล้ว จักบ่ ตายปุ๊บก็ไปเกิดตามนรกนั่นแหละ ผู้ใดไปนรกก็เกิดปุ๊บขึ้นในนรกเลยเด้ ใหญ่เลยเด้ บ่ได้เลี้ยงเด้ บ่ได้คือพวกเฮาออกลูกมาเลี้ยงเด้ ใหญ่ปุ๊บเลย โอปปาติกะ คืออุบัติขึ้นไหม้ในนรกทันทีทันที แล้วก็มัน ชาตินี่แปลว่าเกิดเด้อ ภพ เกิดก่อนชาติ รู้จักบ่ ภพนี่คืออารมณ์ที่เฮากำลังนึกคิด อยู่ในระหว่างการใคร่ครวญนึกคิดนี่ ภพเกิดเนี่ย ผู้ใดไปตายในอารมณ์ค้างตรงนั้น ไปเลย นั่นแหละ จึงบอกว่า ภพนี่เกิดดับ เกิดดับ เกิดดับ เกิดดับตลอด มื้ออื่นบ่ทันได้ถึงเด้อ สิบอกให้ แต่ว่าภพนี่เกิดเท่าใดล้านล้าน ถ้าสินับขณะจิตนะ มันเป็นล้านหนึ่งเสี้ยววินาทีพุ้นเด้ ภพนี่ ธรรมดาบ่ เว้าคือศูนย์ใส่มันคือหยังนี่เด้ แต่ว่าปาดคอมันล่ะ รู้จักบ่ล่ะ ปาดคอมันแล้ว มึงไปโลด มึงไปส่ำใด กูฆ่ามึงบ่แฮงดอก รู้จักบ่ล่ะ ฆ่าความคิด นั่นแหละ ว่าแต่ละคนแต่ละคนใส่ใจตัวนี้ให้มาก วิธีปฏิบัติฝึกหัดอิหยัง แล้วแต่ไผสิเริ่มต้นแบบใด แต่เฮาขอตั้งต้นที่อานาปานสติ เป็นผู้มีสติรู้อยู่กับหายใจเข้าหายใจออก เป็นแบบใดก็ซ่าง เฮาจะเอาตัวเดียว ประกอบไปด้วยกาย เวทนา จิต ธรรม เรียกว่าให้อยู่ในสติปัฏฐานสี่ ถ้าเฮาอยู่ในลมหายใจแล้ว สติปัฏฐานสี่ก็บริบูรณ์เด้อ สัมมาประธานสี่เนี่ย หมายความความจดจ่อของเฮาเอง ความเพียรพยายามอยู่ก็บริบูรณ์ อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา ก็บริบูรณ์ พละห้าก็บริบูรณ์ นั่นแหละ อินทรีย์ห้าก็บริบูรณ์ อินทรีย์แปลว่าความแข็งแกร่งของใจของเฮา จักว่าความแข็ง ศรัทธาอินทรีย์จังซี้นะ ความเฮาตั้งมั่น ตั้งมั่นแข็งแกร่งบ่หวั่นไหวแล้ว ศรัทธาอินทรีย์กับพละอินทรีย์กันเดียวกัน แต่ว่าศรัทธาอินทรีย์ส่งให้เกิดพละอินทรีย์ หมายถึงว่ามีกำลังกล้ามากขึ้น มีความเพียรพยายามขึ้นเป็นสองเท่าสามเท่า จนถึงขึ้นขั้นเป็นเอง นั่นแหละ โพชฌงค์เจ็ดก็บริบูรณ์ มรรคแปดก็บริบูรณ์เองนะ แต่ว่าไผสิรู้ศัพท์สายแนวใดก็ช่างเถอะ ก็บ่เป็นหยัง คนที่รู้มากก็ดีอย่างหนึ่ง เพิ่นอธิบายได้มาก แต่ถ้าเป็นความรู้จริงประกอบกันเลยกับรากศัพท์ต่างๆ ประกอบกัน เอาความรู้สึกจริง เอาความเป็นจริง ประสบการณ์จริง ประกอบกันกับรากศัพท์ที่ได้ยินได้ฟังจากพุทธวจนะมา คำสอนพุทธเจ้ามา เฮาก็เทียบ เทียบ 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 เทียบกับความรู้สึกเฮา ใส่ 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 บ่หนีกัน เป็นอันเดียวกัน นั่นแหละ แต่ว่าพวกเฮาเนี่ยอาจจะบ่มีเวลาในการศึกษารากศัพท์ต่างๆ ศัพท์สายต่างๆ แต่ว่าศึกษาความคิดเจ้าของโลด มันบ่ไปไส มันอยู่ในนี่ เพิ่นก็ศึกษาความคิดเพิ่นนั่นแหละ เพิ่นจั่งบรรลุทะลุได้ เฮาก็ต้องศึกษาความคิดเฮาคือกัน ศึกษาหยัง รู้จักบ่ สิกขติ เฝ้าสังเกต ศึกษานั่นคือสังเกต แต่ว่าศึกษานี่ สิกขตินี่ เอา มึงสิไปยามใด กูสิจอบ กูสิตีหัวมึงอยู่เดี๋ยวนี้ ไปแล้วเนาะ ดึงปั๊บขึ้นมาโลด ดึงมาใส่ลมเด้อ นะ ศึกษาคือการเฝ้าสังเกตเด้อ สิกขติ ภาษาบาลีว่า จดจ่อเฝ้าสังเกตนะ อะไรจั่งว่า ภาษาจอบเบิ่ง จอบเบิ่งมัน มันสิไปไส เนี่ย ขั้นแรก บ่ต้องให้มันไปไส แม่นตาเฮาสิเห็นอยู่บาดนี้เด้อ แต่ผู้ใดเริ่มควบคุมเป็นเด้อ ถึงว่าตาเราจะเห็นอยู่ รู้เรื่องอยู่ ได้กลิ่นอยู่ ได้ดมอยู่ ได้นั่นดี คือเฮาเห็นเขาเฮ็ดอาหารทวนๆ อยู่นี่ เฮาเห็นซื่อๆ เฮาบ่คิด นั่นแหละ มันก็ดับแบบนั้นแหละ เข้าใจบ่ล่ะ แม่นสิหมากัดกันงงงางงงงางอยู่ หูเฮาก็ได้ยิน ตาเฮาก็เห็น ฝุ่นคลุ้มขึ้นมา เฮาก็นั่นก็เห็น แม่นบ่ แต่ว่าไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ความรู้สึกคืออารมณ์นี่ พอใจและไม่พอใจเกิดไม่ได้ ภพดับ นี่ เอามั่งนี่โลด เข้าใจบ่ล่ะ เปรียบเทียบหลายแบบแล้วละ คำเว้าคำด่าคนก็คือกัน คำด่าก็ช่าง คำยกย่องสรรเสริญก็ช่าง หากเราไม่นำมาคิด สิ่งทั้งหลายเหล่านั้นทำอะไรเราไม่ได้ เข้าใจบ่ ถ้าหากเรานำมาคิดนั่นแหละ สิ่งทั้งหลายเหล่านั้น ทั้งสรรเสริญและนินทา นั่นแหละ เฮาต่างหากจะนำเข้ามาทำร้ายตัวเราเอง เข้าใจบ่ล่ะ นั่นแหละ เขาเจ้าละแบบนั้น ละคือบ่นำมาคิด บ่แม่นคิดได้คำตอบมันเด้ นั่นแหละเพิ่นจึงว่าสิ้นคิดมั่ง อสังขตะมั่ง ไม่คิดนึกปรุงแต่ง เห็นว่าอสังขตะ อ แปลว่าไม่ สังขารก็คือคิดนั่นเอง ไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง ธรรมนั่นคือสิ่งทั้งหลายทั้งปวงตามความเป็นจริง จึงเรียกว่าอสังขตธรรม เข้าใจบ่ล่ะบาดนี้ นั่นแหละ เอา พอ ต้องได้แล้วบ่ล่ะ ผู้สิบวชนะ ได้แล้วบ่ เดี๋ยวให้อันหลวงพี่ปวกหรือผู้ใดผู้หนึ่งซ้อมให้ ถ้าซ้อมได้ละ ถ้าได้แล้วก็หามื้อ หาอุปัชฌาย์ สิบวชก็เลย หลายคนเข้าใจว่าบวชกลางพรรษาบ่ได้ บวชได้เบิดนะ บวชกลางพรรษาก็ได้ สึกก็ได้ แต่ว่าสึกกลางพรรษา อัน ถ้าบ่เป็นเหตุหรือกำหนดกฎหมายไว้ เฮ็ดไปทั่วนั่น อยากเป็นบ้า แต่ว่าบวชน่ะบ่เป็นหยัง ดี อยากว่า ถ้าบวชน่ะดี เดี๋ยวให้เขาเจ้าซ้อมให้ ทบทวนให้มันคล่อง ปีกายก็มีเด้ล่ะ กลางก็เลยเนาะ ปีกายก็มีเนาะ มีสองหรือสามคนเด้ ยังอยู่เด้ล่ะ จื่อบ่ได้ เดี๋ยวอธิบายให้ทุกคนทำความเข้าใจแจ่มแจ้ง ซ้ำๆ ซากๆ คันว่าจิตมโนวิญญาณ หรือว่าความเกิดดับ จิตมโนวิญญาณกับความเกิดดับ การเห็นอนิจจัง การเห็นอนัตตา อธิบายซ้ำๆ ซากๆ ถ้าทุกคนเข้าใจดีแล้ว มันวางใจ มันบ่สงสัยอีก มันก็สิควบคุมอยู่เฉพาะลมนะ คำว่าจิตก็คือความคิดนึกปรุงแต่งนั่นแหละ รูปกับนาม ฟังดีๆ เด้อ จิต ความคิดนึกปรุงแต่งของเฮา ความคิดนึกปรุงแต่งทั้งหลาย ก็ต้องอาศัยรูปเป็นต้นเหตุแห่งการไปคิดถึง รูป บุคคล สัตว์ สิ่งของ นี่ รูป บุคคล สัตว์ สิ่งของ เมื่อจิตมีที่ตั้ง ไปคิดถึง ไปจ่อ ไปเพ่ง เมื่อเกิดการคิด การคิดนั่นแหละ ย่อมมีมโน มโนหมายถึงภาพนึกต่างๆ เกิดขึ้น และจินตนาการก็อยู่รวมอยู่ในมโนนั่นเอง จิตมโน เมื่อมีการคิดนึกปรุงแต่งไปต่างๆ นานา อยากให้เป็นไปดังใจดังคิดแล้ว วิญญาณ หมายถึงการรับรู้แห่งความรู้สึก จะมีความรู้สึกเกิดขึ้นนั่นแหละ ตัววิญญาณคือความรู้สึกนั่นแหละ เกิดขึ้นในความพอใจกับไม่พอใจ นั่นแหละ ภพมันเกิดแบบนั้น อาศัยรูป อาศัยรูปโดยการคิดนึกถึง ปรุงแต่งคือมโน วิญญาณ ความรู้สึกพอใจกับไม่พอใจ จึงเรียกว่าจิตมโนวิญญาณ เมื่อใดที่เราคิดถึงบุคคลสัตว์สิ่งของ เมื่อใดที่เราคิดนึกปรุงแต่ง เกิดความรู้สึก นั่นแหละภพมันเกิดแบบนั้น แต่ว่าเราบ่เข้าใจคำว่าความเกิดและความดับของจิตเราเอง ความเกิดดับของความคิดนึกปรุงแต่ง อธิบายซ้ำอีก นั่นคือเป็นที่มาและที่เกิดของภพทั้งหลาย ภพนี่แบ่งออกไปทางพอใจกับไม่พอใจเด้อ ทีนี้เฮ็ดจั่งใดเฮาสิจับจุดนี้มันได้ จับจุดความคิดของเฮา เฮาเห็นแล้วว่าการคิดนึกปรุงแต่งจิตมโนวิญญาณเกิดขึ้น ภพเกิดขึ้น ย่อมมีการเกิด มีภพแล้วก็ต้องมีชาติ มีชรา มีมรณะ เวียนไปอยู่จั่งซี้ ถึงว่าเฮาคิดถึงบ้าน ปึ๊บ ปรุงแต่งไปกับบ้าน ปรุงแต่งเป็นห่วงบ้าน อยากซ่อมแซม อยากเพิ่มเติม หรือหลงลืมอะไรอันหนึ่งไว้ในบ้าน นั่นแหละจิตมโนวิญญาณเกิดขึ้น ภพได้เกิดขึ้นแล้ว ถ้าตายในขณะนั้นก็คือเฮาต้องไปจุติจิตนะ อาศัยสิ่งที่เฮาคิดถึงเป็นเหตุแห่งการคิด แต่ว่าอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็นพอใจและบ่พอใจนี่เป็นผล หรือแบ่งไปสู่ภพ ในกามภพ รูปภพ หรืออรูปภพก็ช่าง แต่คนส่วนมากมันบ่คิดถึงฮอดอรูปภพดอก คือบ่เข้าใจซะด้วยซ้ำไป นั่นแหละ มันเลยส่วนมากก็คือตกลงสู่อบายภพมากกว่า เฮาคิดถึงบ้าน เมื่อคิดถึงบ้านแล้ว นี่ มันก็เกิดดับอยู่กับบ้านแล้ว บัดนี้เฮาคิดถึงคนเด้อ ในระหว่างการเคลื่อนที่ไป ในระหว่างการเคลื่อนที่ไป คิดถึงบ้าน นี่เกิดดับตรงนี้แล้ว บัดนี้เกิดดับ ไปคิดถึงบุคคล เนี่ย ช่วงในระหว่างที่มันเดินทาง ที่มันบ่ทันได้มีหยัง บ่เข้าไปคิดปรุงแต่ง นี่เด้ความดับ คำว่าวิมุตตินี่มันอยู่หม่องนี้หนึ่งเด้ ระหว่างบ้านกับคนเด้อ ระหว่างบ้านกับระหว่างคน นี่ความเกิดดับมันเร็ว มันเร็วขนาดนั้น อันนี้บ้าน อันนี้คน เฮาคิดปรุงแต่งเรื่องบ้านเรื่องคนแล้วปึ๊บ ช่วงขณะแป๊บเดียวนั่นนะ แป๊บเดียว ที่ไปคิดถึงคน นี่ช่วงนี้บ่ทันได้เกิดหยังขึ้นได้ นั่นล่ะวิมุตติมันอยู่ในระหว่างนั้น มันอยู่ในระหว่างนั้น ชั่วขณะ หลุดพ้นชั่วขณะ อยู่ในระหว่างบ้านกับคน ช่วงนั้นมันบ่คิดเด้ ช่วงนั้น คิดถึงบ้าน ปรุงแต่งเสร็จสรรพเรื่องบ้านแล้วปึ๊บ ไปนึกถึงคน นึกบุคคลที่เฮาฮักหรือเฮาซังก็ซ่าง ช่วงระหว่างมันเดินทางแป๊บเดียวนี่แหม คันว่าแป๊บเดียวน่ะ เปรียบเทียบว่า ถ้าเฮาจับจุดได้ ความเร็วมันเร็วกว่าวินาทีในล้านล้านเท่าพุ้นเด้ บ่ธรรมดา ตอนนี้เฮาสิจับจุดมัน ในระหว่างที่เราไม่คิดถึงอะไรเลย เพราะว่าอาศัยรูปแม่นบ่ ทุกคนอาศัยรูป คิดถึงอันที่เป็นรูปร่างลักษณะ บุคคลสัตว์สิ่งของ นี่เฮาอาศัยรูปเป็นเครื่องนึกคิดปรุงแต่งมโน แล้วก็เกิดความรู้สึกได้ เรียกว่าวิญญาณ บัดนี้เฮ็ดจั่งใดเฮาสิบ่นึกถึงรูปได้ ก็เลยว่าให้ทุกคนพยายามอยู่ในลมหายใจให้มาก ลมหายใจมันบ่มีรูป อยู่กับความรู้สึกในลมหายใจนั่นแหละ ถ้าจับจุดได้แล้ว ไม่นึกถึงบุคคลสัตว์สิ่งของ แต่มีแค่ความรู้สึกในลมหายใจเข้าหายใจออก พวกเจ้าว่ามันมโนได้อยู่บ่ นึกปรุงแต่งไปต่างๆนานาได้บ่ ก็ได้คือกัน ที่ว่าก็ได้นี่ หมายถึงว่ามันไปคิดถึงบุคคลสัตว์สิ่งของ อาศัยรูปคือเก่าเด้ บัดนี้ให้เฮาทำให้บ่อย ทำให้มาก ทำให้ชินอยู่ในเฉพาะลมเฮานี่แหม ทำอยู่เฉพาะลม อยู่ในเฉพาะความรู้สึกในกายเฮาเองนะ เรียกว่ากายหรือเวทนา กายเวทนานี่ ลมหายใจคือกาย ในกายหนึ่ง ถ้าเวทนาเนี่ย เฮาหมายเอาความรู้สึกอันเป็นปีติที่มันเกิดขึ้น มาเป็นเครื่องเตือนตัวเอง บอกตัวเอง เป็นยาม เป็นผู้จับผิดเฮาเอง จับดักเฮาเอง ถ้ามันคิดไปปุ๊บเนี่ย ก็ต้องอาศัยรูปเด้ จั่งไปคิดแม่นบ่ อาศัยรูปบุคคลสัตว์สิ่งของเด้ สิเป็นต้นไม้ สิเป็นงัว เป็นควาย เป็นหมา เป็นแมว นั่น บุคคลสัตว์สิ่งของ เป็นคนนั่นคนนี้ สิ่งของ เป็นรถ เป็นบ้าน เป็นเงิน นี่ อาศัยบุคคลสัตว์สิ่งของ นั่นแหละ ในช่วงที่มันแฟบไปหาเนี่ย ก็ต้องอาศัยรูป บัดนี้เฮาก็ต้องมีสติให้ไว ดึงขึ้นมาหาลมตลอด ตลอด ตลอด เฮาจะเห็นความเกิดดับในระหว่าง แม้จิตก็ไม่เที่ยง นี่ ไม่เที่ยงคือเกิดกับดับคือกัน บ่อาจสามารถเข้าไปยึดมั่นถือมั่นได้ นี่ก็เห็นอีกอันหนึ่งเด้อ นั่นแหละ ถ้าผู้ใดอยู่ในลมหายใจได้ ทำให้มาก ทำให้บ่อย ทำให้ชิน เฮาสิเห็นช่วงขณะที่มันว่างแบบได้ยาวนานขึ้น ตอนแรกเฮาบ่เห็นเลย เฮาบ่รู้เลยว่าคือหยัง ในระหว่างคิดถึงบ้านกับคิดถึงคนนี่ ในช่วงขณะที่มันแฟบมานี่แหม ฮาบ่รู้เลยว่าในขณะนั้นน่ะ วิมุตติเกิดขึ้นในขณะที่มันว่างนิดหน่อย อันนิดหน่อย นิดหน่อยจนบ่รู้โตพุ้นล่ะไป ก็เลยสิสโลว์ให้ทุกคนฟัง รีเพลย์ให้ทุกคนฟังอยู่เรื่อยๆ พยายามอธิบายให้ทุกคนเกิดความเข้าใจ ในระหว่างเฮาคิดถึงบ้าน กับในระหว่างเฮาคิดถึงคน ช่วงขณะที่คิดถึงบ้านกับคิดถึงคน คือยังมันเร็วโพดเนาะ แต่ว่ามันมีช่องว่างอยู่ขณะเดียว ขณะหนึ่ง อะไรวิมุตติเกิดขึ้นนั้น แต่นี่เฮาเอามาเทียบ ตอนที่เฮาบ่คิดถึงสิ่งใดเลย แต่เฮาคิดถึงลม ลมบ่มีรูป บ่มีรูปร่างตัวตนลักษณะท่าทางบ่มี มันเลยปรุงแต่งนึกคิดไปอย่างอื่นๆ บ่ได้ มันก็เลยอยู่จั่งซั้นกับมัน แล้วผู้ใดเฮ็ดอันนี้จนชินได้แล้ว แม่นอยู่กับลมไปเรื่อยๆ เรื่อยๆ แล้วก็บ่ต้องไปคิดนึกปรุงแต่งกับลมพร้อมนะ บ่คิดนึกปรุงแต่งกับลม บ่คิดนึกปรุงแต่งกับปีติ แม่นเกิดหยังขึ้นก็ช่าง คือจับความรู้สึกในลมเข้าออกอย่างเดียวนะ จับความรู้สึกในลมเข้าออกอย่างเดียวเด้อ นั่นแหละ ในขณะที่ว่ามันมีแค่ความรู้สึกในลมเข้าออกอย่างเดียว นั่นแหละ เอเสวันโต ทุกขัสสะ ภพนั้นย่อมดับไป เพราะทุกข์เกิดขึ้นไม่ได้ เพราะปราศจากความคิดนึกปรุงแต่ง เอเสวันโต ทุกขัสสะ ทำให้บ่อยทำมาก ทำให้ชิน จนเกิดความเคยชินแล้ว จนมีความมั่นใจ เชื่อมั่นในตัวเอง ว่าเฮานี่เห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงในโลกอันนี้ หาความจีรังยั่งยืนไม่ได้ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ธรรมานุสารีสิเกิดตั้งขึ้นในจิตเฮาเอง เมื่อธรรมานุสารีเกิดตั้งขึ้นในจิตเฮาเองแล้ว สัทธานุสารีก็ตอกย้ำเข้าไปอีกปุ๊บ ไม่เชื่อสิ่งอื่นเลย นอกจากธรรม หนักแน่นในธรรมอย่างเดียว และธรรมานุสารี สัทธานุสารี ตั้งมั่นในตนเองเลยบัดนี้ ไม่เอาอันอื่นเป็นที่พึ่งอีก ไม่หวั่นไหวกับคำเว้าของไผใดๆ ทั้งสิ้น เขาจะพูดยกย่องสรรเสริญว่าดี ไม่คิดไม่นึกจักว่าอะไร แต่รู้เฉยๆ ว่าเขาว่าในความหมายนั้น แต่ว่าเฮาบ่ได้ปรุงเข้ามาใส่ตน เขาพูดว่าร้าย ไม่คิดไม่นึกในคำเว้าของเขา แต่รู้ในความหมายนั้น นั่นแหละ จึงบอกว่า เห็นในสิ่งที่ไม่เห็น รู้ในสิ่งที่ไม่มี เอโสวันโต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะปราศจากการคิดนึกปรุงแต่ง จิตไม่มีที่ตั้ง มโน เมื่อจิตไม่มีที่ตั้ง ไม่ไปคิดถึงสิ่งใดสิ่งหนึ่ง ในบุคคลสัตว์สิ่งของอันเป็นรูป นามย่อมเกิดขึ้นไม่ได้คือกัน นาม นามคือหยัง รูป นาม วิญญาณ รูป เพราะเราไม่ไปปรุงแต่งรูป จึงไม่มีชื่อเรียกว่าอันนั้นเป็นสุข อันนั้นเป็นทุกข์ นี่ เฮารวมนามใหญ่มันโลด สุขทุกข์เกิดไม่ได้ เมื่อคิดถึงอันนั้น ไม่ว่าจะเป็นเสียงของบุคคล ไม่ว่าจะเป็นรูปบุคคลสัตว์สิ่งของตลอดทั้งเสียง เพิ่นจึงว่ารูปรสกลิ่นเสียง รวมมาแล้ว เฮาบ่เอารูปรสกลิ่นเสียงทั้งหลายมาปรุงมาแต่ง นามย่อมเกิดขึ้นไม่ได้ นามคือสุขและทุกข์นั่นแหละ อันหนึ่งไม่มีชื่อเรียก ในระหว่างท่ามกลาง อันที่มันว่างๆ บ่ฮู้จักหยังเลยนั่นน่ะ ไอ้ที่ว่างที่สุดนั่นน่ะ มันบ่มีแนวเอิ้นเด้ เพิ่นจะเทียบแต่โดยนั่นว่า วิมุตติมั่ง เพิ่นเทียบว่าวิมุตติมั่ง วิราคะมั่ง นิพพานธาตุมั่ง รู้มั่ง ดับมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง นี่ ก็เลยบ่ฮู้ว่าสิ ความเป็นจริงที่บุคคลไปเห็นในสิ่งที่ไม่มีนี่ รู้ในสิ่งที่ไม่เห็นโดยตาใดนี่ นั่นแหละ เรียกว่าวิมุตติก็ว่า ธรรมธาตุก็ว่า แล้วแต่สิเปรียบเทียบเพื่อให้เกิดความเข้าใจซื่อๆ ดอก เนี่ย เมื่อไม่มีรูป นามก็ดับ เพราะว่าคำว่าไม่มีรูปคือไม่คิดถึงรูป นามก็บ่ฮู้ว่าสิเว้ากันว่าจั่งใด เพราะบ่มีชื่อแทนรูป และวิญญาณหมายถึงความรู้สึกรับรู้แห่งความพอใจและไม่พอใจ เกิดไม่ได้ ภพดับ เนี่ย รูป นาม วิญญาณ ดับ นี่คือเห็นความเกิดดับเป็นธรรมดา เฮาก็เลยอยู่แบบธรรมดา ธรรมดา แต่ว่าบัดนี้ ทุกคนอยู่ในชีวิตปกติอยู่ เพิ่นให้อยู่กับหยัง ก็ให้อยู่กับลมหายใจเข้าออกมั่ง แล้วก็อยู่ในความรู้สึกแห่งการ ถ้าอยู่โดยธรรมดาเด้อบัด รู้จักแล้ว การอยู่โดยลมหายใจ รู้จักแล้วบัดนี้ แต่ว่าการใช้ชีวิตปกติ อยู่แบบธรรมดา คือความคิดความนึก ไม่นึกถึงอดีต ไม่นึกถึงอนาคต แต่ว่าใช้ชีวิตอยู่ในปัจจุบัน ย่างไปก็ย่างไป ก็เหลียวซ้ายเบิ่งขวาตามนั่นตามนี่ ตามที่มันเห็นในปัจจุบันเอง จะเห็นต้นไม้นั่นนี่เป็นธรรมดา บางคนเห็นซัว เห็นต้นสัก แต่ว่าบ่ไปคิดถึงต้นสักในอดีต แต่ว่าต้นสักตอนนี้มันอยู่ในเดี๋ยวนี้ ก็เห็นแล้วก็แล้วไป คือเห็นแล้วไม่คิดนึกปรุงแต่งต่อในสิ่งที่เห็น ต้นไม้ ภูเขา น้ำ ดิน ของปลูกฝังต่างๆ บุคคล สัตว์ สิ่งของมากมาย ก็เลยว่าอยู่ในปัจจุบันแบบธรรมดา อยู่โดยไม่ต้องไปคิดนึกปรุงแต่งในความที่อยากให้เปลี่ยนไปดังที่คิด คำว่าที่คิดนี่คือ คนคิดต้องคิดถึงอดีตเบิดนั่นแหละ อนาคตคิดถึงบ่ได้หรอก มีแต่ความอยากให้เป็นซื่อๆ คำว่าอนาคต เอาอดีตมาปรุงไปให้อนาคตเป็นแบบนี้ อนาคตบ่ทันเกิด นั่นแหละ อดีตกับอนาคตเลยบอกว่าให้มันเป็นสิ่งเดียวกัน แต่เฮาเข้าใจว่าอยู่แบบธรรมดาธรรมดา อยู่แบบในปัจจุบันธรรมดา ถ้าขับรถก็ขับรถไปธรรมดา บ่ได้คิดนึกว่า เฮารู้อยู่ว่าเฮาสิไปกาฬสินธุ์ เฮาสิไปกรุงเทพฯ เฮาก็คิดว่า มื้อนี้สิไปกาฬสินธุ์ ก็จบไปเลยบัดนี้ ก็ไปตามปกติธรรมดา ไปโดยปัจจุบันขณะธรรมดา บ่ได้คิดนึกอย่างอื่น ความเว้าอันอื่นๆ บัดนี้เวลาคนเฮาคุยกันเรื่องนั้นเรื่องนี้ เรื่องใดก็ช่าง เฮาสิบ่ปรุงแต่งให้มันเป็นไปดังที่เราเคยยึดมั่นถือมั่นเอาไว้ ว่าดี ว่าเลว ว่าบุญ ว่าบาป ว่าผิด ว่าถูก เฮาสิบ่ตัดสินอันนั้นเด้ ก็เว้ากันไปธรรมดา เหมือนกับเว้าบ่มีทุกข์ บ่มีอิหยังละ สวนเสเฮฮาเป็นธรรมดา แต่ว่าบ่มีอารมณ์เข้าอยู่ในหั้น วิญญาณเกิดไม่ได้ อยู่แบบธรรมดาโดยปกติ คือคนทำงาน คนทำงานเนี่ยก็ทำงานไป คือบ่ได้ไปคิดอดีต ถ้าบ่คิดถึงอดีต อนาคตมันก็บ่เกิด เพราะมันอยู่ในปัจจุบัน พวกทำงานก็คือกัน พวกเจ้าก็ทำงานธรรมดา ครูมีหน้าที่สอนหนังสือก็สอนในประจำวันนั่นแหละ บ่ต้องไปถึงอดีต บ่ต้องไปนึกถึงอนาคต บ่ต้องไปว่างกับมัน นี่คือคนอยู่ธรรมดา ปลูกต้นไม้ก็เฮ็ดไป รดน้ำต้นไม้ก็เฮ็ดไป พวกปลูกผักก็ปลูกไปในนี่แหละ ในปัจจุบันนี่แหละ คืออย่าออกไปคิดถึงอดีตนะ การคิดถึงอดีตก็ต้องอาศัยรูปทั้งเบิดนั่นแหละ เมื่ออาศัยรูปแล้วก็ต้องอาศัยสื่อขึ้นมาเว้า เว้าเพื่อเปรียบเทียบให้เกิดความเข้าใจซึ่งกันครับ ว่าอยากเฮ็ดจั่งซั้นจั่งซี้ อุ้ย อันนั้นอันนี้นั่นแหละ มันก็วิญญาณเกิด วิญญาณหมายถึงรับความรู้สึกนั่นล่ะ วิญญาณอยู่เลย ความรู้สึกในความพอใจและไม่พอใจนั่นแหละ ถ้าเฮาเข้าใจว่าเฮาอยู่ปัจจุบันนี่กาย ถ้าเฮาอยู่ในกาย มันสิรวบรวมเป็นหนึ่งเดียวกันได้ทั้งเบิดน่ะ บ่ว่าสิอยู่ในลมหายใจ บ่ว่าสิอยู่ในการทำการทำงาน เดิน กิน หรือทำงาน หรือสวดมนต์ หรือไหว้พระ หรือเดินจงกรม หรือหยังก็แล้วแต่ มันสิอยู่ในปัจจุบัน กาย เวทนา จิต จิตมันบ่ออกไปคิดแหม มันก็อยู่ในปัจจุบันนี่แหม มันบ่ออกไปคิด มันบ่ไปอาศัยรูปบุคคลสัตว์สิ่งของทั้งใดไปหา อนาคตมันก็เลยเกิดบ่ได้ นั่นแหละ รูปก็ดับ นามก็ดับ วิญญาณก็ดับ ถ้ามันดับแล้วก็บ่มีหม่องเกิด แล้วก็บ่มีหม่องไป บ่มีหม่องมา บ่มีเกิด บ่มีดับพร้อม จักว่า เกิดเพราะว่าไปคิดถึง ถ้าคิดถึงแล้วมันก็ต้องดับ เพราะว่าคิดถึงนั่นเอง นั่นแหละ จึงบอกว่าถ้ามันเป็นอยู่ในนี่คือบ่มีเกิด บ่มีดับ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป คนผู้นั้นสิรู้เฉพาะตนเองหรอก คนผู้นั้น นะ จึงบอก พยายามสโลว์ รีเพย์ อธิบายซ้ำแล้วซ้ำอีก ซ้ำๆ ซากๆ นะครับ เพราะว่านิพพานมันอยู่เอื้อมอ้อมนี่ มันอยู่ใกล้ๆ นี่ มันอยู่นำเฮานี่ บ่ได้เอื้อมดอก ให้มีสติอยู่ในกาย คิดนึกแต่เฉพาะกาย บางทีก็คิดนึกอยู่กับลมหายใจมั่ง บางทีก็อยู่ปัจจุบันในขณะที่ทำงานมั่ง จิตมันบ่ไม่หายไปไหน เรียกว่าจิตในจิต พบจิตแล้ว เห็นจิตแล้วก็เห็นในลมนั่นแหละ ถ้าจะหลายคนบ่ทันเข้าใจเด้อ เห็นว่ามันอยู่ในลมก็พอ อยากบ่ล่ะ แค่นั้น คำว่าธรรมคือสภาพทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง ในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รู้สึกเฉพาะกายเท่านั้นเอง แต่จิตไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ไม่มีที่เกิด ไม่มีที่ดับ ไม่มีที่ไป ไม่มีที่มา มันบ่มี เพราะว่าวิญญาณมันเกิดบ่ได้ ความรู้สึกมันเกิดบ่ได้ มันเกิดบ่ได้ เพราะว่ามันบ่คิดบ่นึกถึงนั่นเอง นั่นแหละ เพิ่นจึงว่าวิราคะมั่ง รูปราคะก็ต้องอาศัยรูปคือเก่าเนาะ อรูปราคะ อันนั้นแหละนามมันที่มันคิดนึกปรุงแต่งในความรู้สึกเป็นแบบนั้น นั่นแหละวิญญาณก็เกิด ทุกอย่างแนบใส่กันเบิดเด้นี่ มันเร็ว บัดนี้เลยมาแยกให้เบิ่ง รูป นาม วิญญาณ นี่ ภพชาติก็อยู่ในวิญญาณ เนี่ย ภพเกิดก่อนชาติ สมมุติว่าเฮาตายตอนนั้นปุ๊บ ไปในขณะที่อารมณ์ไม่ดี ลงนรกเลย นั่นแหละชาติแปลว่าเกิด บัดนี้ ใหญ่ขึ้นเลย ใหม่เขาเลย จั่งซั้น บอกว่าทุกคนบ่ต้องรู้หยังมาก รู้ลมหายใจ ใจว่าล่ะ มันสิใส่ซื่อวางได้ก็ช่างเถอะ รู้ลมหายใจ ถ้าผู้ใดเฮ็ดแบบนี้ได้นะ เอเสวันโตทุกขสะ วิญญาณดับไปทุกข์เกิดขึ้นไม่ได้ เอเสวันโตทุกขติ ทุกข์จะเกิดขึ้นมาจากไหนกัน วิมุตติ บัดนี้เข้าสู่ความไม่มีเกิดไม่มีดับ เข้าใจบ่นี่ บ่เกิดบ่ดับเด้ มีแต่ว่าว่าง แต่ว่าว่างก็บ่แม่นว่า มันเป็นสมมุติเว้าซื่อๆดอก นั่นแหละ ผู้ใดเคยเป็นจั่งซั้นได้ก็เข้าใจเองเท่านั้นแหละ แต่ว่ามันเร็วเกินที่เฮาสิเอามาแช่ไว้ได้นะ เฮาเอามาแช่เอาไว้นี่ มันเร็วเกิน ในระหว่างความเกิดดับ คิดถึงบ้าน คิดถึงคนนี่ มีในระหว่างกลางนี่แหม มันสั้นโพด จึงเทียบว่า ในร้อยความคิดของต่อวินาที บ่แม่นร้อยแหม ล้าน มันเร็วขนาดนั้น นี่แหละ ยังว่า วันนี้ทุกคนเกิดความเชื่อมั่นในตนเองซะ ศรัทธานุสารี เกิดความเชื่อมั่นในตัวเอง ธรรมานุสารี กับธรรมคือความเป็นจริง ที่ตัวเองได้รู้ได้เห็นนี่แหละ เชื่อมั่นตัวเองว่าทุกอย่างเกิดดับ ไม่แปลเป็นอื่น มันต้องเป็นเช่นนั้นแน่นอน เป็นความเกิดเป็นความดับเท่านั้นเอง สัตว์ทั้งหลายที่เกิดแล้วมันไม่ดับ เพราะว่ามันคิดนึกปรุงแต่ง บ่ดับภพ คำว่าไม่ดับ ภพก็คือวิญญาณพวกเจ้าไปคิดเองนั่นแหละ นั่นแหละ ถ้ามั่นใจคำว่าธรรมานุสารีนี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา เห็นไหม เห็นตามความเป็นจริงเด้ ธรรมานุสารีนี่ เห็นไปตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าอันบุคคลทั้งหลาย หรืออันเราไม่ควรเข้าไปยึดมั่นถือมั่น ที่จริงมันว่างบ่แฮงแหละ แต่ว่าเป็นคำเว้าที่เพิ่นแนะเฮาซื่อๆเด้ นั่นแหละ ถึงบอกว่า เอโส เอโส วันเต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะไม่มีการคิดนึก เมื่อไม่มีการคิดนึกแล้ว รูปก็ นามก็ย่อมเกิดขึ้นไม่ได้ วิญญาณก็เกิดขึ้นไม่ได้ ดับ จั่งซั้นแหละ ว่าทุกคนบัดนี้ บอกวิธีมันก็แค่ คือเก่านั่นแหละ ลมเด้อ บอกแล้วว่า ถ้าเฮานั่งอยู่ ยืนอยู่ นอนอยู่ อยู่กับลมหายใจเถอะ สติอยู่กับลมหายใจ ถ้าเราทำงาน ก็อยู่ทำงานในปัจจุบัน ปัจจุบันในขณะที่เฮาเฮ็ด คำว่าปัจจุบันในขณะ ในการเคลื่อนไหวกาย กิน ดื่ม ต่างๆ หรือทำงาน เฮ็ดหยังก็แล้วแต่ ก็อยู่ในวงงาน คำว่าอยู่ในวงงาน คือความคิดก็อยู่นำเด้ เข้าใจบ่นี่ ความคิดบ่ได้ไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้ามันบ่คิดอดีต อนาคตมันก็ปรุงแต่งไปบ่ได้ มันก็บ่มีแนวมาเว้าดอก คำว่านามนี่มันบ่มีแนวมาเว้า มันบ่คิด เข้าใจบ่นี่ บ่มีแนวมาเว้า ความรู้สึกก็เลยเกิดบ่ได้ แต่ว่าอยู่นี่แหละ แต่อยู่ในความรู้สึกอันเป็นปัจจุบัน มีร้อน มีหนาวเป็นธรรมดา แต่ว่าบ่ไปปรุงแต่งร้อนแต่งหนาวในอดีต ร้อนแม่มึงแท้ น่าสิหนาวคือตอนนั้นไปอดีตแล้ว นั่นจั่งซั้น นั่นแหละ ว่าพยายามอยู่กับลมโลด ผู้ใดตายในลมนี่ บอกตลอดเด้ อย่างน้อยๆ อย่างน้อยๆ ว่าได้อนาคามีคือน้อย อนาคามี คือเว้าฟังเป็นตาง่าย ง่ายตัวมันเฮ็ด ถ้าบ่เฮ็ดเนี่ยมันยากโลด เพราะว่ามันคิดเอา นั่นแหละ นักทฤษฎีบ่เข้าใจดอกหมู่นี้ นักทฤษฎี เจ้าสิเว้ามา บ่ถืกจักอย่าง แม่นเว้ามาอย่างนั้นก็ซ่าง เพราะว่าเจ้าของบ่เคยเป็น เลยบอกว่ามันเป็นความรู้จำกับความรู้จริงมันหันหลังให้กัน แต่ว่าก็อาศัยความรู้จำจากครูอาจารย์และตำราและอาจารย์นั่นเอง อาศัยอยู่ แต่ว่าให้ถิ่มเด้ ให้ถิ่ม ฮู้แน่ เพิ่นว่าให้รู้ลมเข้าแบบออกแบบนี้ ความรู้จำมันไปคิดนึกเอาบัดนี้ ถ้าความสงสัยเกิดขึ้นมากมายในหั่น แต่ว่าความรู้จริงเนี่ย นั่งอยู่กับลม เฮ็ดไปกับลม เดินกับลม เฮ็ดไปเฮ็ดมาแล้วมันสิเริ่ม มันสิเข้าใจ เอ้า ในระหว่างช่วงนี้เป็นแบบนี้ ในระหว่างช่วงนี้ มันสิอธิบายเฉพาะตนดอก มันไปอธิบายกับคนอื่นบ่ได้ แบบหมายถึงว่าถอดความรู้สึกใส่ปึ๊บบ่ได้นะ มันเอาร้อนเอาหนาวให้กันบ่ได้ แหละมันหนาวก็หนาวแต่ในตน ร้อนก็ร้อนในตนนี่นะ มันบ่คือตำบักถั่วเด้ ยังว่าแบ่งกันกินเบิ่ง เพิ่นว่าเจ้ากินเป็นแนวใด ผู้หนึ่งว่าพอดีเนาะ ผู้หนึ่งว่า โอ้ย จางโพด เอาน้ำปลาใส่อีกแน่ ผู้หนึ่งก็ว่าเข้มโพดนี่ นั่นแหละ แต่อันนี้เป็นของเฉพาะเฮาเลย นั่นแหละ บ่ต้องไปสนผู้อื่น สิเน้นตรงนี้เป็นของเฉพาะเด้อ บ่ได้ขึ้นอยู่กับผู้อื่นมายืนยันตัดสินให้เจ้าว่าเจ้าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าเห็นหรือบ่เห็น การเห็นในสิ่งที่ไม่มีนี่มันบ่ธรรมดาเด้เนาะ บ่มีตัว บ่มีรูปร่างตัวตน จักสิเอิ้นว่าจั่งใด นั่นแหละ การรู้ในสิ่งที่ไม่เห็น การเห็นในสิ่งที่ไม่มี เรียกว่าล่ะ มันบ่มีในโลกนี้เด้ บ่มีในโลกหน้าพร้อม บ่มีในโลกอดีต บ่มีในโลกอนาคต และก็บ่มีแม้กระทั่งว่าในปัจจุบัน มันเป็นของมันอยู่จั่งซั้น บ่มีเกิด บ่มีดับนะ เอาละ พอ หลายๆ คนที่นักปฏิบัติเด้อ เวลาถึงขั้นว่าจิตมันตั้งมั่น คำว่าจิตตั้งมั่นนี่ ให้เอาง่ายๆ ซะว่าเฮาอยู่ในลมหายใจกับจุดอุณาโลมได้ มันตั้งมั่นอยู่ตรงนี้ แล้วสิเกิดความสงสัย เวลาอาการปีติต่างๆ เกิดแทรกซ้อน ปีตินี่เฮาสิจับเอาปีติเดียวเป็นหลักเลย รู้ลมหายใจเข้าออก แล้วก็เอาปีตินิ่มๆ นวลๆ ตึงๆ นึบๆ อยู่ระหว่างกลางคิ้วกับหน้าผากก็พอ ให้เอาแค่นี้ นั่นเอิ้นว่า เรียกว่ามีอารมณ์ที่เป็นหนึ่ง คำว่าอารมณ์เป็นหนึ่ง จิต แปลว่า หรือบางทีก็ใช้คำว่าเป็นผู้มีจิตหนึ่ง เป็นผู้มีจิตหนึ่งสำคัญสุดละ อยู่หม่องนี้แหละ จิตหนึ่งหรืออารมณ์อันเป็นหนึ่งตั้งอยู่ ให้เป็นเครื่องอยู่ เครื่องอยู่ของความรู้สึกของเฮาเอง ความอยู่ของจิต เครื่องอยู่ของความรู้สึก เนี่ย ให้มั่นใจอยู่ตรงนี้ ต่อมาบัด ถ้ามันตั้งมั่น ถ้ามันตั้งมั่นแบบนี้แล้ว บางครั้งก็มีอาการขนคิงลุก วื้อ เบิดตัวก็มี เฉพาะท้ายทอยหรือกะง่อนก็มี บนหัวก็มี หลายคนที่ถิ่มความสงสัยบ่ได้ อย่าไปเก็บมาคิดว่านั่นคือหยัง เกิดจากหยัง ดีหรือร้าย ผิดหรือถูก ให้แค่รู้สึกตัวซื่อๆ มันซ้อนกันขึ้นมา บ่ซั้นคำว่านิวรณ์ นิวรณ์นั่นน่ะ คือความลังเลและสงสัย นิวรณ์ ลังเลสงสัย คำว่านิวรณ์ ข้องคา ลังเลสงสัย ข้องคา เกี่ยวข้องอิหยัง อย่าไปดึงมันเข้ามาเกี่ยว เรียกว่าให้แค่รู้สึกตัวซื่อๆ รู้สึกตัวว่าขนคิงลุก ลมเป็นหลักเด้อ ลมนี่เป็นหลักอยู่แล้ว ให้มีความรู้สึกตัวในลมเข้าออก กับระหว่างตึงๆ หน้าผาก หรือนิ่มนวลหน้าผากก็แล้วแต่ อันอื่นๆ มันสิมาพาแทรกซ้อนขึ้นมาดอก ถิ่มบ่เป็น จะไปฮู้จักซื่อมันเฮ็ดหยัง จะไปว่ามันนั่นนี่เฮ็ดหยัง อันความสงสัยตัวนั้นแหละเป็นตัวข้องตัวคา บ่ให้เข้าถึงความสงบได้ ความสงบบ่ต่อเนื่อง ว่าง่าย ความสงบบ่ต่อเนื่อง สิบ่ต่อเนื่อง นั่นแหละคือว่ามันบ่ไปถึงไหน มันบ่ได้ไปถึงไหนดอก แต่ว่าความสงบเฮาเองบ่ต่อเนื่อง เนี่ย บัดนี้มีการโยก การสั่น โยกก็โยกนิ่มๆ ดอก โยกเนี่ย โยกซ้ายโยกขวา โยกหน้าโยกหลัง จั่งซี้ ก็สิมีความสงสัยอีก นั่น แปลงซั่นเด้ จั่งว่าแค่ผ่านนิวรณ์ได้ มันก็เลิศแล้วเดี๋ยวนี้ อันทุกอย่างที่ปฏิบัติมาทั้งเบิดนี่ นิวรณ์ก็โตกิเลสคักๆ นั่นล่ะ นิวรณ์ก็ดี มันเริ่มต้นด้วยกามฉันทะ กามนิวรณ์นั่น แล้วก็มีวิจิกิจฉาน่ะ เป็นจั่งซั้น แล้วก็ปฏิฆะ ปฏิฆะแปลว่ามีความอาฆาตแค้นหรือบ่พอใจอันใดอันหนึ่ง ลังเลสงสัยหงุดหงิดอึดอัด แล้วก็คิดฟุ้งซ่านไปทั่วทีปทั่วแดนนั่น ต้องให้จับหลักเดียว เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าจิตตั้งมั่นละ ตัวนี้เอาแค่นอกๆ นี่เด้ มันบ่ได้ลึก แล้วมันก็บ่ได้ตื้น มันอยู่พอดีปานกลางส่ำนี้ แม่นสิโยกสิสั่นก็รู้สึกโตแค่ว่าโยกว่าสั่น แม่นสิขนคิงลุกขนหัวลุกก็รู้แค่นั้นเอง คืออย่าเอาความคิดเข้าไป อย่าไปคิดหาเหตุผลกับมันแหม อย่าไปคิดหาเหตุผลแล้วก็ไปสรุปผล ดีหรือร้าย บ่ต้อง นั่นแหละตัวรั้งอย่างดีที่สุด อย่างยอดเยี่ยมเลยล่ะ นิวรณ์ห้านั่นแหละ รั้งนี่ รั้งบ่ให้ตั้งในความตั้งมั่นไป บ่ว่าสิเป็นแสงพริบๆ แป๊บๆ ก็ซ่างมัน หรือมีคนคล้ายๆ เวลาสิสวดมนต์ เวลาสิทำสมาธิอัน โดยท่านั่ง หรือท่าหลับตา หรือสวดมนต์ ยืนเดินนอนนั่งนั่นแหละ อาจสิคือจั่งเห็นอิหยังอันใดอันหนึ่งแวบผ่านหางตาไปมั่ง หน้าไปมั่ง คือในลักษณะที่เฮาบ่ได้ตั้งใจเบิ่งมันนะ คือมันแวบไปแวบมานี่ นี่ก็บ่ต้องไปสนใจว่าคือไผ คือหยัง บ่ต้องไปสงสัยดอก นั่นแหละ ส่วนมากคนที่มาข้องคาอยู่แค่ส่ำนี้แหละ บ่ได้ยาก บ่ได้อิหยังมากมายเด้ ข้องอยู่นี่แหละ เกี่ยวอยู่นี่ อยากฮู้ซื่อมันคือหยัง ร้ายหรือดี ไปนี่นะ เนี่ย มันก่อให้เกิดอารมณ์พอใจกับไม่พอใจสองอย่าง มันจะเกิดอารมณ์นี่แหละ ว่าเจ้าสิคิดสงสัยหนึ่ง แบบว่าเลยรำคาญ เลยหงุดหงิด เลยอึดอัด เลยบ่ตั้งมั่นโดยนานๆ กำลังจิตเลยบ่พอ กำลังสมาธิ พลังงานเลยบ่พอ ก็ว่าได้ เป็นจั่งซั้น เพราะว่ามันถูกรั้งไว้ ถูกรั้งไว้ ก็เจ้าของได้เป็นผู้ไปคิดเอาเข้ามาสงสัยเอาเอง โยกก็ให้รู้ว่าโยก ใส่ความรู้สึกหยุดได้ โยกหน้าโยกหลัง ขนคิงลุกก็แค่ให้รู้สึกแต่ว่าขนคิงลุก บ่ต้องไปหาซื่อมัน จะไปถามว่าคือหยัง เกิดจากหยัง เป็นหยัง ร้ายหรือดี นั่นแหละ คำว่านิวรณ์แปลว่าความลังเล ความสงสัย ความข้องเกี่ยว เป็นตัวรั้งอย่างดีเลย สิไปประสาหยังกับพวกอัน นี่ขนาดนอกๆ เลย หรือว่าบัดนี้บางทีเฮาเห็นนิมิตต่างๆ อันเกิดขึ้นเป็นเรื่องราว เป็นเรื่อง เป็นเรื่องนั่นแหละ จบเป็นเรื่อง จบเป็นเรื่อง เป็นเหตุการณ์ เหตุการณ์ไปจั่งซี้นะ ก็บ่ต้องไปนำมาคิดสงสัยอิหยังมันดอก บ่ต้องไปหาสรุปผลว่าผู้ใดคือผู้ใด เจ้ากรรมนายเวรบ่ ผีบ่ หรือเป็นญาติเฮาบ่ นั่นนี่ แล้วก็เป็นเรื่องเด้บัดนี้ นี่แหละพวกนี้สิตกล้อมากที่สุด พวกว่าไปเห็นนิมิตจั่งซั้นจั่งซี้ ผู้นี้เคยเกิดเป็นญาติกู ผู้นี้เคยเกิดเป็นลูก เคยเกิดเป็นผัว เคยเกิดเป็นเมีย นำคิดค้นหากันเด้บัดนี้ โอ้ ออกไปบักใหญ่เด้น่ะ ไกลสุดกูเลยบัดนี้ บ่ได้ ต้องนำ ต้องไปแก้ ต้องไปปรับภพภูมิ ต้องไปซ่อยเหลือเขาให้พ้นจากหม่องหั้นหม่องนี้ ถูกหลอกเบิดเด้อ ถูกหลอก นั่นแหละนิวรณ์ เครื่องรั้ง เครื่องกังวล เครื่องข้อง เครื่องคา เครื่องบ่ทำให้เกิดความสงบได้ ทำให้จิตบ่ตั้งมั่นได้ ทำให้จิตไม่มีอารมณ์ที่เป็นหนึ่ง นั่นแหละ พวกนิมิตหลายๆ นั่นนะ เว้าอย่างหนึ่งก็คือพวกคิดมาก ประสาทก็แม่น นั่นละบาป รู้จักบ่ล่ะ ละถิ่มให้โลด การละนี่บ่แม่นว่าไปคิดเพื่อสิให้เหตุผลแล้ว รู้แล้ว รู้แล้วสิหายสงสัย บ่ ยิ่งเป็นการเคยชินหนักไปกว่าเก่าอีก รู้แล้วปุ๊บ เรื่องใหม่เกิด ไปนำหาให้มันสรุปได้อีก เรื่องใหม่เกิดไปเรื่อยเด้ มันเกิดไปเรื่อยเด้ อันนิมิตหรือเรื่องราวต่างๆ เป็นเหตุการณ์ เป็นบางเหตุการณ์มั่ง เป็นเรื่องสรุปเลยก็ได้ เป็นบางเหตุการณ์มั่ง เป็นขั้นเป็นตอนมั่ง คือเฮานั่ง บางอย่างก็เกิดเป็นคือจั่งเฮาเบิ่งหนังจนจบเรื่อง บางอย่างก็เป็นตอนซื่อๆ เฮาไปข้องไปคาหยัง จั่งว่ามันบ่ได้ต่างจากฝัน อดีตคือความฝัน เข้าใจบ่ล่ะ ก็ฝันล่ะ ตื่นขึ้นมายังมาฝันทั้งๆ ที่ยังตื่นอยู่พร้อมบัดนี้ นี่ลึกล้ำเข้าไปอีก ถิ่มให้เบิด เพราะว่าหยัง กำลังมันบ่พอ ว่าเฮาจ้องหน้าจ้องตา ตั้งแต่สิหาคำตอบ รู้จักว่า สิไปหาแต่คำตอบว่าคือหยัง แต่มันรู้ซื่อมันแล้ว ได้คำตอบสรุปผลลงได้แล้ว ทุกข์พวกเจ้าหายไปบ่ พวกเจ้าก็ไปค้นตัวใหม่ขึ้นมาใหม่คือเก่านั่นแหละ นั่นคือโดนหลอก เข้าใจบ่ ถูกหลอกไม่ให้จิตตั้งมั่น บ่ให้เกิดมีกำลัง จิตบ่มีกำลัง เลยเอิ้นบ่รู้ทัน บ่รู้ทันอุปาทานเด่น บ่รู้ทันอุปาทาน ที่มันลึกๆ อยู่ในตนเองนั่นแหละ คำว่าอุปาทาน สิ่งที่เคยยึดมั่นถือมั่นเอาไว้ ในความเห็นแต่ของ ในสิ่งที่เคยได้ยินได้ฟังมา ในสิ่งที่ตัวเองพอใจนั่น แล่นเข้าหานิวรณ์ตัวกามฉันทะเนาะ เลยบอกว่าทั้งสามอย่างนี่เลยเป็นอัตตาตัวตน เรียกว่าอัตตวัตถุปาทาน แสดงความรู้สึกขึ้นมา นั่นแหละอัตตาตัวตนของเฮาในขณะที่เฮากำลังคิดนึก แล้วเกิดพอใจมั่งบ่พอใจมั่ง อัตตะคืออัตตาตัวตนนั่นเอง วัตถุหมายถึงสิ่งที่เฮาเว้าออกมา ปาทานคือยึด แต่เฮาบ่รู้สึกตัวได้ว่าเฮากำลังยึดมั่นแบบใด ความรู้สึกนั่นแหละ เรียกว่าอัตตวัตถุปาทาน ยังมีตัว ยังมีตน ยังมีหม่องเกิด ฉะนั้นว่าให้ทุกคนนั่นน่ะ เห็นหยังก็ซ่าง อย่านำเข้ามาคิด อย่านำเข้ามาคิดหาผล หาเหตุ หานั่น หานี่มันนะ ให้รีบละเลย รีบละนี่คืออยู่กับลมเท่านั้นแหละ คำว่าละนี่คืออยู่กับลม คำว่าละบ่แม่นรู้แจ้งโดยใช้ความคิดสรุปผลเด้ คำว่าละนี่ ละนี่คืออย่าไปคิดถึงเรื่องเก่าๆ เก่าเบิดล่ะ คือฝันเมื่อคืนนี่ ฝันเมื่อคืนนี่ โอ้ย ไปคิดมาได้บัดนี้ ยกตัวอย่างฝัน ฝันว่าหมาไล่ ฝันว่าหมาไล่ในเหตุการณ์ คือสิลอย คือสิเหาะ ลอยอากาศ แต่ว่าลอยช้าๆ หมานั่นก็ไล่ แล้วก็กลายเป็นคนใหญ่ๆ มาคือจั่งสิเซาถึงเฮานี่ เมื่อยขนาดจั่งซี้ บัดนี้ตื่นขึ้นมาแล้ว เอามาคิดต่อ นั่นแหละเอิ้นว่าฝันทั้งๆ ที่ยังตื่นอยู่ ฝันทั้งๆ ที่ยังตื่น ถ้าเข้าใจคำว่า อย่านำมาคิดได้บ่ อย่าเอาอดีตมาคิดได้บ่นี่ ถิ่มเลย อย่าพยายามที่ฟูมันขึ้นมา อย่าไปค้นฟูมันขึ้นมานะ อย่ารื้อฟื้นขึ้นมา บ่แม่นไปรู้เหตุผลทั้งเบิดว่า เจ้ากรรมนายเวรบ่ กูสิตกนรกบ่ กูสิอันนั้นนี่บ่ นั่นล่ะตกแท้ ถ้ากำลังคิดอยู่แนวนั้น จักว่าล่ะ นรกดิบๆ เพราะว่ายังกังวล ยังเร่าร้อน บ่พอใจเด้นั่นน่ะ เกิดความหวาดหวั่นได้บัดนี้ จั่งซั้น จริงนั่นน่ะ มันผ่านแล้วก็ผ่านเลย แล้วก็มาแค่อยู่กับลมหายใจกับอุณาโลมพอ ถ้าพวกเจ้ามีตัวนี้กำลังพอแล้ว มันสิละเอาเองดอก บ่แม่นเฮาไปละโดยการไปรู้ซื่อมัน ไปสรุปผลมันได้เด้ บ่แม่นไปรู้ซื่อมัน สรุปผลมันได้ ในเรื่องราวและเหตุการณ์ต่างๆ ภาพนิมิตฝัน แสงสว่างปิ๊บๆ แป๊บๆ พี่ให้เข้าใจตัวนี้ ตัวความรู้มันแท้นั่น เวลาใดก็ช่างที่เราหยุดคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากเป็น นั่นแหละมันละแล้ว มันดับเบิดเลย พี่เห็นทุกสิ่งทุกอย่างว่าเป็นอนิจจังอนัตตา อันนั้นเป็นแค่เครื่องขวากหนามที่จะต้องผ่านเครื่องขวางมาเด้ ถ้าสิสรุปจริงมันสรุปเลยดิ สัมมาทิฏฐิคือความเห็นตามความเป็นจริงแล้ว มันเป็นจริง คนเฮาแต่บ่คิดบ่นึกอิหยัง มันบ่เกิดเด้เนาะ นี่คือสรุปแล้ว สรุปได้อยู่ แต่ว่าสิเฮ็ดได้จริงหรือบ่จริงต่างหาก เฮ็ดได้หรือบ่ได้นี่อยู่ที่ลมหายใจ บอกว่าผู้คนน่ะเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ลมหายใจนี่กับอุณาโลมพอ อันส่วนเรื่องราวต่างๆ ที่มันผ่านมานี่นะ อย่าไปนำมาคิด ภาพฝันก็อย่านำมาคิด ขนคิงลุกอย่างอื่นก็อย่านำมาคิด โยกสั่นส่ายก็อย่านำมาคิดนะ แต่มันรู้สึกอยู่ดอก พวกเจ้าสิเฮ็ดให้มันหาเหตุผลหยัง เหตุนั่นแหละผลคือพวกเจ้ายังกังวลยังข้องยังคานั่นเอง ถิ่มความสงสัยให้มันได้ มันได้คำตอบแล้วก็ซ่างเด้ แซมเลยมันสิชินเฮ็ดให้เฮาอันอิหยังก็ซ่าง กูต้องรู้ให้ได้เด้ ได้คำตอบเรื่องนี้แล้วก็ไปหาคำตอบเรื่องใหม่ เรื่องใหม่ อันใหม่ ความรู้สึกใหม่ ขนลุกวื้อขึ้นมา ขนลุก เนื้อหนังกระตุกขึ้นมา แม่นหยัง เกิดจากหยัง ต้องให้ได้คำตอบ บ่ซั้นกูบ่ยอม อันนั้นแหละเอิ้นว่าพวกเจ้าข้ามบ่ได้นะ นั่นแหละนิวรณ์ แปลว่ากังวล กังวลสารพัดนึกเลยต้องรู้ให้ได้ ที่จริงเขาละรู้ ละความเห็นทั้งเบิดเด้ เวลาใดก็ซ่าง ถ้าเฮาถิ่มความคิดบ่ได้ ยังมีคิด เกิดคือเก่า เอาง่ายๆ เลย นั่นแหละอสังขตธรรม อ แปลว่าไม่ สังขะ แปลว่าสังขาร ไม่คิดนึกปรุงแต่ง หยุดคิด หยุดคิดให้ได้ ในสิ่งทั้งหลายทั้งปวง คำว่าธรรม อสังขตธรรม หยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง รวมเบิดเลยทั้งหลายทั้งปวง คือทั้งเบิดที่พวกเฮาสัมผัสกระทบมานี่ล่ะ บ่ว่าสิฝัน บ่ว่าสินั่งเห็น นั่งเห็นก็ฝันนั่นแหละ เทียบเอาง่ายๆ โลด ฝันบ่มีสติ ฝันนี่ ตื่นมาแล้วจั่งมาเรียงลำดับและเหตุการณ์เอา แต่ว่านั่งเห็นมีสติอยู่ รู้อยู่ ก็ต้องถิ่มคือเก่า แต่นั่งเห็นบัดนี้เอามานำนึกต่อ ก็ส่ำกันกับฝัน จึงว่าถิ่มเบิด มันบ่จริงจักอันจักอย่างเด้นั่นนะ มันเป็นแค่ว่าเห็นแล้วก็แล้วไป นั่นแหละอันที่ว่าเห็นแล้วปุ๊บเลยมาติดตาตรึงใจ ต้องพยายามรู้คำตอบ ต้องไปค้นหา อันนั้นมีจริงบ่ อันนี้มีจริงบ่ จริงแล้วมันก็สร้างเรื่องใหม่ขึ้นมาคือเก่า ถึงว่าต้องหยุดคิดนึกปรุงแต่งให้ได้ ให้มั่นใจในคำว่าเป็นผู้มีจิตหนึ่ง เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ตั้งอยู่ในลม ความรู้สึกเป็นหนึ่งก็คือแค่อุ่นนาลมพอ เฮาเอามาตั้งไว้หม่องนี้ จึงบอกว่าให้ทุกคนหาวิหารธรรมแห่งตนไว้ วิหารแปลว่าที่อยู่นะ ที่อยู่ เพิ่นเว้าภาษาว่าวิหารธรรม ที่อยู่แห่งธรรม ที่อยู่แห่งความสงบจิต วิหารแปลว่าที่อยู่ หลบหนีออกจากสิ่งทั้งหลายทั้งปวงก็ว่าได้ คำว่าธรรม ที่อยู่นะ ที่ให้มันห่างออกจากสิ่งทั้งปวงทั้ง วิหารธรรมเนี่ย แปลนี่ก็หลอนแหลกแล้วเด้ ยังจะประสาทไปเด้อ ไผก็ดี บ่มีผู้ใดมากล้าแปลปานนี้เด้ ถอดหลอดเบิดกระดูก ป่นกระดูกออกเป็นผุยผงเลย ก็สิเทียบเรื่องคำแปลนี่ ย้านบ่เข้าใจนั่นแหละ ยังสิมาสงสัย ผมก็เป็นแนวนี้ซั่น กูเป็นแนวนี้ซั่น มึงสิเป็นทุกชาติพู้นแหล้ว ถ้ามึงบ่ถิ่ม หลายๆ คนเด้อ ถิ่มให้เบิดเลย ต้องเบิดความคิดในความอยากได้อยากเป็นนั่นแหละ มันจบอยู่หม่องนี้หนึ่งเด้ บ่แม่นสิไปอยู่ลึกขึ้นไป ปึ๊บ ไปฌานสี่แบบบ่เห็นหยังเลย แต่ว่าสว่างว่าง นั่น พวกเสพติดจั่งซั้น เหมือนกันกับติดของขลัง เสพติด ถ้าบ่มีแนวนั้น กูเฮ็ดบ่ได้ เป็นบ่ได้ สิเป็นบ้าประสาท เอ้า มันอยู่นอกๆ มันอยู่พอประมาณปานกลางนี่เด้ อันทั้งเบิดนี่ พอประมาณคือลมเข้าออก แล้วก็นึบๆ อยู่หัวนั่นแหละ นี่เอิ้นว่าพอประมาณปานกลาง ตัวนี้มันเป็นตัวอุเบกขาแล้ว เป็นผู้มีจิตหนึ่งที่ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขาแล้ว อุเบกขาตัวนี้สำคัญ มันสิเป็นดุจดังว่านายประตูทวารหรือยาม คอยจับความคิดเจ้าของ อย่าไปดึงเรื่องนั้นมาคิด อย่าไปดึงเรื่องนี้มาคิด รีบละความคิดด้วยการกลับมาลมหนึ่งเด้ นั่นแหละ ว่าสร้างกำลังให้มันถึง มันสิเข้าใจดอก ถ้าคาคิดเอาอยู่นี่บ่มีทาง มันบ่ได้ยากที่ส่ำสิคิดเอา ถ้าอยากรู้คำตอบ อ่านพระไตรปิฎกจบเบิดหั่น มีเบิดทุกคำตอบ แล้วเบิ่งดูมันสิละได้อยู่บ่ อารมณ์ความรู้สึกพอใจกับบ่พอใจ การคิดทั้งเบิดเป็นเหตุแห่งก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ นั่นแหละ การคิดทั้งเบิดนั่นน่ะ ล้วนแล้วแต่เป็นตัวภพเบิดนั่นแหละ พวกเจ้าคิดไปสูนไปแน่ ดีใจแน่นั่น ภพเกิดอยู่ตลอดเลย เพราะฉะนั้นสิละความคิด หยุดคิด แต่ความรู้ทั้งเบิดเอาไปรวมลงพุ้นก็ได้ สังขตธรรม สัตว์ทั้งหลาย สรรพสิ่งทั้งหลาย เกิดขึ้นจากความคิดนึกปรุงแต่ง นั่น สังขตธรรม อสังขตธรรม เบิดตัณหาและอุปาทาน คือไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง จบอยู่นี่ นี่ความรู้ล่ะ พวกเจ้า แค่ว่าทางผ่านล็อกๆ แก๊กๆ นี่ยังง่ำดึงมาอยู่นี่แหม คือว่าขี่รถไปตามถนน ไปเห็นต้นไม้นั่น โอ้ ต้นแดงนี่คืองามแท้ กูอยากเอาไปเฮ็ดนั่นเด้ นี่ละเอิ้นว่าดึงเข้ามาเป็นอุปาทาน โอ้ ต้นดูต้นนั้นขี้ร้ายเนาะ สู้ต้นแดงบ่ได้เนาะ นี่ละเอิ้นว่าอุปาทาน แต่ว่าทางผ่านพวกเจ้าเก็บเอาเบิดเลย ย่างไป เฮ้ย ก้อนหินก้อนนั้น คือวางอยู่จั่งซั้น เฮ้ย เนี่ย เขาเอิ้นประสาท เข้าใจบ่ล่ะนี่ นี่แหละพวกประสาท ละบ่เป็นเด้พวกนี้ นี่เทียบให้แบบนอกๆ ให้ฟัง ป้ายนั่นคือเก่าแท้หึ เราขี่รถไปตามทาง โอ้ย ป้ายนั่นคือเก่าแท้หึ อันนั้นมันไผหึ เขาติดรูปผู้นั้น เขาโฆษณาหยังหึ เก็บเอาเบิดเลย จากวันนี้ เกิดเบิด เข้าใจบ่นั่น ตายแน่แม่ ตอนนั้นมันสิรู้จักเองดอก มันสิสรุปเองดอก มันก็ไปนรก สรุปว่าไปนรก ก็คือเก่า แต่เขาคือบ่เฮ็ดใหม่ เสาไฟก็ยังแม่นหยังเนาะ สายอุญุอาญะอยู่ก็พากันเมี้ยน เฮ้ย ตายตอนนั้นได้แหม มึงสิได้ไปนรก มึงสิได้รู้จัก นั่นแหละพวกประสาทเป็นจั่งซั้น ก็เทียบเอาตัวบัดนี้กับทางใน ขนคิงลุกวือ ฮึ คือเป็นแนวนี้ ฮึ เป็นหยังเนาะ กูต้องถามให้ผู้นั้น ถ้าได้คำตอบแล้วมันก็ไปเอาหาคำถามใหม่ รู้จักบ่ มันก็ไปหาคำถามใหม่ มันสิเกิดขึ้นอยู่เรื่อย เพราะฉะนั้นเพิ่นว่าสิ่งทั้งหลายทั้งปวง บ่ อันคำว่าธรรมคือสิ่งทั้งหลายทั้งปวงเลย ถ้ามันมีความเกิดขึ้นเป็นธรรมดา ก็ดับเป็นธรรมดา เจ้าของบ่ให้มันดับ เพราะว่าเจ้าของไปดึงมันเข้ามาคิด มันเลยเที่ยวเกิดอยู่นั่นแหละ ต้องเลิกคิด มันจั่งบ่เกิด เฮ็ดจั่งใดสิเลิกได้ เลิกในลมนั่นแหละ นี่คือวิธีของมัน ลมเท่านั้นเด้ ลมบ่มีความคิดเด้ คือยายลม แล้วบ่มีสมอง บ่มีความคิดอิหยังจั่งซั้น นั่นแหละ มันต้องละออกจากทุกอย่าง ละนี่เป็นแค่คำเว้า ละจริงๆ บ่มีคำเว้า บ่มีตัวเปรียบ บ่มีตัวเทียบซะเลยด้วยซ้ำไป นี่เพียงแค่บอกซื่อๆ บอกวิธีมัน อยู่ในลมนั่นแหละ เอา มันเคยเห็นลมนิ่งได้คักๆ จักเทื่อหนึ่งแล้วบ่ ทุกคนเคยมีกันแล้วกันนา เนี่ยจั่งซี้ แต่ว่าหังไปจับแนวอื่นมันมา จับทางมันบ่ถืก เพราะว่าไปจับอย่างอื่น เดี๋ยวก็เรื่องนั้นเรื่องนี้เกิดปุ๊บปั๊บ พุ้น ไปอยู่นำเรื่องอื่นๆ นอกๆ นั่นแหละ จั่งว่าอยู่แค่นี้แหละ ถ้าเว้าตามพุทธเจ้าว่าเพียงแค่ปฐมฌาน เป็นผู้มีสติรู้อยู่ในการลมหายใจเข้าลมหายใจออก เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อันที่สองมันก็ยังว่าเฮ็ดให้ก่อเกิดกำลัง ความคิดบ่เกิด แต่ว่าอุณาโลมเกิดเลย ละความคิดออกไปแล้ว ยังแต่อันอุณาโลมก็ไปอยู่ในความรู้สึกอันอิ่มเอิบซื่อๆ อันที่สามก็เหมือนกัน มันอยู่แค่นี้ มันอยู่แค่นี้แหละ อยู่แค่ปฐมฌาน เป็นผู้มีจิตหนึ่งที่ตั้งอยู่เพ่งอยู่ แล้วจั่งว่าให้ทุกคนแค่อยู่กับลมหายใจนี่ เข้าออกนี่ ความรู้สึกนี่ เกิดหยังขึ้นก็เห็นมันซื่อๆ ได้บ่ เดี๋ยวนี้หั้นนะ ยังเว้าอยู่ดูอยู่ เห็นโดยบ่คิดได้บ่ ถ้ามันกำลังสิคิดกลับมาลม แต่ว่าทุกคนต้องฝึก ทำให้บ่อย ทำให้มาก ทำให้ชินเด้ อยู่กับลมเนี่ย แล้วมันสิเป็นเอาเองซะด้วยซ้ำไปบัดนี้ บ่คิดเลย เห็นเขาเฮ็ดนั่นเฮ็ดนี่ก็รู้อยู่ว่าเขากำลังตีกัน ฆ่ากัน ยิงกัน หมุ่นอยู่ก็ซ่าง พี้ มันอยู่นำลมเฉย มันก็เบิ่งเฉยๆ นี่แหม นะ คำว่าวางเฉย วางเฉยบ่ได้คิดหยัง ได้เห็นซื่อๆ ได้ยินเรื่องราว ได้รู้ ได้เห็น ได้กลิ่นซื่อๆ เด้ เฉยอยู่ ความรู้สึกบ่เกิด อันตัวอันรองรับตัวเองแหม นั่นแหละ เอาตัวนี้มารองรับตัวเอง ยืนยันตัวเองเลย ความรู้สึกพอใจและบ่พอใจบ่เกิด นี่ตัวรองรับ นั่นแหละครับ ตัวเป็นเครื่องวัดตัวเอง เจ้าจะรองรับได้สั้นหรือได้ยาวเท่านั้น ถ้าได้ตลอดไปก็เป็นพระอรหันต์เท่านั้นแหละ คนที่ฆ่ากันได้ปาดคอกันตายอยู่ไสก็ซ่าง เรื่องราวของเขา เท่านั้นแหละ มันบ่มีความรู้สึกในความหวาดหวั่นคลานคลาม มันบ่มีแหม เป็นจั่งซั้น ความรู้สึกนี่พอใจกับบ่พอใจหยังก็แล้วแต่ มันก็เบิ่งอยู่หั่น รู้จักบ่ มันบ่มีชีวิต รู้จักบ่ นั่นแหละ จั่งว่าจะไปสงสัยอันนั้นอันนี้หลาย เที่ยวหาเก็บเอาไปเบิด ว่าแต่เห็นหยังก็เก็บมาคิด ได้ยินเรื่องใดก็เก็บมาคิด ได้กลิ่นอิหยังก็เก็บมาคิด น้ำหอมหยังฮึ เหม็นหยังฮึ คือเหม็นแนวนี้ฮึ นะ อันว่าซั่น ขนคิงลุกซื่อๆ ก็เก็บมาคิด วับวับแวบแวบ แค่อันหยังประสาทตาก็เก็บมาคิด แล้วเป็นประสาทใจต่อเลย ประสาทตา หลับตาลงมันเป็นพิบๆ แป๊บๆ นั่นน่ะ แล้วบัดนี้เลยเป็นประสาทใจ จักว่าล่ะ มันเก็บมาคิด นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบนั่นนี่ เก็บมาคิด อยู่พอส่ำนี่แหละ หยุดคิดจั่งบ่เกิดเด้อ หยุดคิดก็คือหยุดเกิดเท่านั้นแหละ เท่านั้นแหละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง